আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইবা, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আর আমরা অখনকু আছি আমরা লন্ডনর রানীর বাড়ির সামনে। আইছি একটুক ঘুরাঘুরি করতাম, দেখতাম। আর দেখার সময় অখনকু আমরার লগে দেখি অনো বাঙালি দুই ভাই আছইন, খুব মায়ার পরিচিত ভাই লাগের। এরারে আপনারাও মনে হয় চিনইন, আশা করি চিনবা। দুই ভাইয়ে দেখরাম অনো বইয়া ফোন টিপাইরা রানীর বাড়ির সামনে। আসলে হুনিছাইন তারা ইনো বইয়া কিতা কররা, উবাইয়া কিতা কররা, কুনু দাওয়াত উওতে আইলা নি না এমনেউ আইছইন, একটুক জানমু তারার গেছ থাকি ইনশাআল্লাহ। আর আপনারারে অখান কইয়া রাখি, সিলেটি অনলাইন আপনারা জানইন, ইটা অইলো গিয়া আমরার একটা শখর প্ল্যাটফর্ম, যেখান থাকি আমরা মানব সেবার কাম করিয়া থাকি। বিভিন্ন জাগাত আমরা যেনো যাই, সুন্দর জাগা আপনারারে তুলিয়া ধরি, দেখাই। অনেকর অত আফসোস আছে, আইতা পারইন না। আমরা যেনো যাই, আপনারারে দেখাই। আমরার এডমিন ভাই অকল দেশে বিদেশে যে যেখানো যাইন, সুন্দর জাগাত তুলিয়া ধরইন। আর অইলো গিয়া আপনারা যেরা অখনো আমরা সিলেটি অনলাইনরে লাইক করছইন না, ফেভারিট দিয়া রাখছইন না, প্লিজ ফেভারিট দিয়া রাখবা। তখন আমরা যে সময় লাইভো যাইমু, আপনারার গেছে নোটিফিকেশন যাইবো, আপনারা জানতা পারবা, দেখতা পারবা। খুব সুন্দর এরিয়া, যতখান সুযোগ থাকে আপনারারে দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। আর আমরার ইউটিউব চ্যানেলও আছে, আপনারা আমরার ইউটিউবও সাবস্ক্রাইব করবা ইনশাআল্লাহ। আমরার টিকটকও আছে ইনশাআল্লাহ। তো দেখিছাইন এই দুই ভাইয়াইন্তে ইনো বইয়া কিতা টিপা টিপি কররা। এর আগে ওই দেখিলউক্কা রানীর বাড়ির সামনর যেনে তোরা গার্ডেন উডেন আছে, দেখিলউক্কা ফুলর গার্ডেন উডেন আছে। ওই দেখউক্কা, আপনারা যুদি আইন তে আইবা অনো ফুল, খালি ফুলো আইয়া পিকচার তুলতা পারবা, মনো রাখইন জানু, পিকচার তুলতা পারবা, কিন্তু নিতা পারতা নায় ফুল। দেখিছাইন ও দুই ভাইরে গিয়া, দুই ভাইয়ে স্টিল ফোনো টিপাইরা, চিনি চিনি লাগের তো, খুব মায়ার ভাই লাগের। আসসালামু আলাইকুম। ভাই সাব, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ। আপনারে তো যে খাইলা খাইলা লাগের, ইনশাআল্লাহ, ইনশাআল্লাহ। নাই চশমা লাগাইছইন, সুন্দর শার্ট লাগাইছইন, চিনি চিনি লাগের। একটু পরিচয় দিবা নি আপনারে, প্লিজ? ইনশাআল্লাহ। আমরা লাইভো আছি কিন্তু। পরিচয় অখানো তো ভাই অইলো গিয়া ব্যাপার, আপনে যে আমরা যে লাইভো আছি, আমি আর আমার অউ ভাই অনো উবাই রইছি, বুঝছইন নি? আমি আর আমার অউ ভাই অনো উবাই রইছি। আমরা আইছি যে লন্ডন কিন্তু অখন সাধারণত অইলো গিয়া আপনার সন্ধ্যা অয় গিয়া 9টার পরে। তো আমরা দুই ভাই আইছি গিয়া বিকালর একটু বাতাস খাইমু, তো খুব প্রাকৃতিক একটা বাতাস মিলের, বাতাস খাইরাম। অখন আখতা আমরা দুই ভাই মোবাইল টিপাইরাম, অউ যে আপনে কইরা মোবাইল কেনে টিপাই, ভাই বুঝরা নি, আমিনুর ভাই, মোবাইল টিপাইরাম আমরা দুই ভাই, কইরাম এ বিষয় কিতা, আমরারে দেখি অখন লাইভো দেখা যায়, ই লাইভ কই থাকি চলে। অখন তো দেখি আমরা আমিনুর ভাই। আসলে, জি, জি, আপনার যে আপনে ইনো লাইভ কররা, অউ লাইভ দেখরাম। তো সম্মানিত দর্শক, আসলে আমরা ফান কররাম, আর ফানর তালে, মানে সাথে সাথে আপনারারে আমরা কিছু দৃশ্য বা আমরা যে জিনিসটা দেখরাম, এই জিনিসটা মনে কররাম যে আপনারারে শেয়ার করার লাগি। অনেক আছইন ইনো আমরার পেজর বা প্রিয় দর্শক অকল, যারা আপনারা অখন দেখরা অনেকে, হয়তো অনেকে মনে করতা পারইন যে বাকিংহাম প্যালেস বা রানীর প্রাসাদ এগু তো আমরা সব সময় দেখরাম, ইনো আদিল কিলার কুনটা? রুমান ভাই, সাদিক ভাই, স্বাভাবিক তো অলা অইতে পারে, বা আপনারা আমার গেছে অইলা মনে অর আমরা দেখরাম। কিন্তু আমরা অলা জিনিস কররাম যে আমরার কিছু শুভাকাঙ্ক্ষী এবং আমরার প্রিয় দর্শক অকল আছইন, আমরারে কিন্তু ইনবক্স করছইন আমিনুর ভাই, বুঝছইন নি? যে লন্ডনর বাকিংহাম প্যালেস তারা সিলেটি অনলাইন থাকি আমরার পর্দাত ইটা উপস্থাপনা করতাম, আমরার অসংখ্য দর্শক অকলে দেখতা। আমরার অসংখ্য দর্শক অকলে দেখতা বিধায় আমরা এই লাইভটা সরাসরি সম্প্রচার কররাম। এবং পাশাপাশি আরেকটা জিনিস কইমু যে আমরা যারা লন্ডনো থাকি, এরাও অনেকে এই লাইভটা অখন দেখরা, তারার গেছেও মনে অইতো পারে, ইগু তো আমার ঘরর কান্দাত। আমি দুই বাসে যাইরাম, দুই ট্রেনে যাইরাম, কিন্তু অনেকে যারা দেখছইন না, যারা আমরারে প্রতিনিয়ত আমরারে কইন যে বাকিংহাম প্যালেসটা আমরা দেখানির লাগি, আমরা আজকে এই পড়ন্ত বিকেলো আইছি, এই সোনালী সূর্যর আভায় যে নান্দনিক একটা দৃশ্য, যে সৌন্দর্য দেখা যার, এই জিনিসটা আমরার এই পেজ থাকি আমরার যে দর্শক অকলে কইছইন দেখতা, আমরা দেখাইমু। পাশাপাশি আমিনুর ভাই কিছু জিনিস কইতে অয় বা কওয়ার দরকার অবশ্যই, যে আমরা সাধারণত অইলে কই যে আমরা সিলেটি অনলাইন একটা পেজ, আমরা এগুর মাধ্যমে বিভিন্ন সময় মানুষর সেবা করি আমিনুর ভাই, এবং মানুষর মানব সেবায় আমরা নিবেদিত থাকি। আমরার ই পেজো আমরা যতজন ভাইয়াইন্তে ই পেজটা পরিচালনা কররাম, আমরা কেউ সাংবাদিক নায় ভাই, জিনিসটা একটু ক্লিয়ার করি। সাংঘাতিক নায়? না, সাংঘাতিকও নায়, সাংবাদিকও নায়। ওকে। আমরা অইলাম গিয়া একটা শখ, আমরার গেছে এটা শখর মতো। পাশাপাশি এই প্ল্যাটফর্মটারে আমরা আমরার মতো সাজাইয়া, আমরার যে একটা লাইফস্টাইল বা আমরা জীবন ধারণ কররাম, আমরার দেশর ভাইয়াইন, আমরার বিদেশর ভাইয়াইন্তে, আমরা বিভিন্ন জাগাত যাইরাম, এই জিনিসগুলা আমরা আমরার স্ক্রিন শেয়ার যেটারে কওয়া যায়, বা, সরি, লাইভ সম্প্রচারর মাধ্যমে আমরা দর্শক অকলরে দেখাই। তো এই অইলো গিয়া ঘটনাটা। তো সম্মানিত দর্শক অকল, আপনারা কে কই থাকি এই মুহূর্তে আমরার এই ভিডিওটা দেখরা, অবশ্যই আমরারে জানাইবা। ইনশাআল্লাহ। আর আপনার লগে আরক ভাই দেখছিলাম, মায়ার ভাই একজন, আমার ও ভাই আউকা চাইন ভাই, গেলা কই আপনে? আমরা যে ভাইরে লইয়া আজকে অনুষ্ঠান, গেলা কই? ভাইরে তো কইয়া ফেরাম না। আসসালামু আলাইকুম। ইয়া আল্লাহ, ভাই, আপনে গেলা কই অত না, না, আমি তো, মানে, আপনারা তো যারা এর আগেও আপনারারে কইছিলাম যে আমরার অউ চ্যানেলো, যেন আমরার স্পেশাল দুই ভাই ইদারো যাইমু। তো আমরার দুই ভাই স্পেশাল, আসলে অনেক সময় ধরিয়া আজকে আপনারারে অনেক কিছু দেখানির কথা আছিল যে এই যে রানীরঘর সহ মানে লন্ডনর যে নান্দনিক বা দৃষ্টিনন্দিত যে জায়গাগুলা, অউ জায়গাগুলা আপনারারে দেখানির আমরার আসলে মুখ্য উদ্দেশ্য আছিল। তো আজকে যে ঘরর সামনে আমরা আছি, এই ঘরটা আসলে যেনে আমরার যে বাড়ির যে ঘর, এলা ঘর আইন নায়, আচ্ছা। ইটা একটা স্পেশাল ঘর, আমিনুল ভাই। আচ্ছা, কেনে কউক্কা চাইন, কেনে স্পেশাল? মানে স্পেশাল আসলে আপনে তো মানে ইখানোর মাঝে, অউ লন্ডনর মাঝে কয়দিন ধরি, আমি জানতাম চাইরাম পার্সোনালি আপনারে যদি কইতা। প্রায় নিয়ারলি 17 বছর অই যার। 17 বছর ধরিয়া। তো এই ঘর সম্পর্কে আপনার কতটুকু ধারণা? অউ ঘর সম্পর্কে আসলে তো ঘর তো আমরারও আছে, বাড়ি ঘরো ঘর আছে, টিনর ঘর আছে, পাকা ঘর আছে, গরু ঘর আছে। কত ধরনর ঘর আছে, তো এই ঘর সম্পর্কে আপনার কিতা ধারণা? আমার অউ মাত্র যেটা ধারণা অইলো গি, ই ঘরর যে রানী আছইন, কুইন আছইন, তান ঘর ইটা। তো one of the respectful জাগা ইটা, ফেমাস জাগা। সো ইটা অইলো গি আমরা লন্ডনর যেটা one of the heart কইতে অইবা। নিশ্চয়। আমি একটা জিনিস আমিনুল ভাইর লগে কইলাই, অনেক দর্শক অকল আছইন, আমার এই কথাত কুনু, আশা করি কুনু ভুল ভ্রান্তি অওয়ার কথা নায়। এই যে ঘরটা আমিনুর ভাই দেখাইছইন, যদি ইখান আমিনুর ভাই কই, আপনারে যে প্রশ্ন করা অইছে, এই আমি যদি ই জিনিসটা কই ভাই, আমার ভুল অইতো না। এই ঘরর পূর্বসূরিরা আস্তা বিশ্ব এক সময় তারা শাসন করছে। মানে অউ ঘরর কথা কইরা আপনে? জি, জি, এই ঘরর পূর্বসূরি। ঘরর, entire মানে ঘর বলতে তো প্রাসাদ, যে রাজপ্রাসাদর পূর্বসূরি যারা বা রানিং যারা, এরা কইরাম না। যেমন আমরার ভারত উপমহাদেশ, তারা আপনে ইখান জানইন, এক সময় 200 বছর শাসন করি আইছে। ও তাইন, তাইন। এরাই শাসন করছে। ঘরর এরা? ব্রিটিশ, জি, জি, ব্রিটিশ অকলে স্যার ইয়ে করি আইছে। তো আচ্ছা, আমিনুল ভাই, অউ ঘরর এরা বুলে আস্তা দুনিয়া শাসন করছইন, ঘটনা আছে নি? ও তো দেখিলিম আমরা, কমেন্টো ভাইয়াইন্তরে তারা জি, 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 তারা অবশ্যই কইবা। আর আমরার লগে এই মুহূর্তে যারা আছইন, ইনশাআল্লাহ আমরার লগে শেষ অবধি পর্যন্ত থাকবা এবং কে কুনান থাকি দেখরা আমরারে লাইভ করি জানাইবা। পাশাপাশি আমরার কিছু, আমি আবারও কথাটা কইরাম যে কিছু দর্শকর অনুরোধে আমিনুর ভাই, আমরা আজকে এই লাইভটা দেখাইরাম। আপনারা যদি এরকম কুনু অন্যান্য কুনু স্থান দেখতা চাইন বা দেখতা ভালা লাগে, অবশ্যই আমরারে কইবা। আমি আমার বাড়ি দেখতাম, দেখাইবা নাকি? আপনার বাড়ি দেখাইম ভাই, কুনানো দেখতা আপনার বাড়ি? বাড়ির যা আছে, বাড়ির ঘর আইন যা আছে, সবটা দেখাইতাম। আপনার বাড়ি অবশ্যই দেখাইম। যেমন আমরার হক ভাইয়াইন্তে বইনাইন্তে কইছলা যেন রানীর ঘর দেখতা। তো রানীর ঘর আর যেন আমরার বাড়ির ঘর, ইতা আমরার লাগি সিলেটি অনলাইনর লাগি কিচ্ছু না, আমিনুল ভাই। আল্লাহু আকবার। আপনে যদি চাইন, যেমন আজকে আমরার সুমন ভাই আছইন লগে, মাশাআল্লাহ। ভাই, একটু গাইবা নি অনর মাঝে? সুবহানাল্লাহ, কত সুন্দর ভাই লাগে, আর চশমাও লাগাইছইন। আর আমরার পিছে দিয়ে কিন্তু অনেক সুন্দর কিন্তু ফুলর বাগান। আর অ্যাকচুয়ালি আমরারে আমিনুল ভাইয়ে কইছইন যেন আমরা ইখানোর মাঝে কুনু সাংবাদিকতা বা কুনু ধরনর কুনু জার্নালিস্ট করতাম আইছি না। আমরা যেন সৌন্দর্য লন্ডনর, আমরা আলহামদুলিল্লাহ, আমরা কয়জন হকলতায় আছি, আমরার ভলান্টিয়ার সিলেটি আমরা সিলেটি অনলাইনর ভলান্টিয়ার আছইন, অইলাম কি আমরা তিন ভাই, চাইরজন, পাঁচজন, ছয়জন, সাতজন, আটজন, আটজন। আচ্ছা, আমরা আটজন ভলান্টিয়ার আছি সিলেটি অনলাইনর লন্ডনর মাঝে, আলহামদুলিল্লাহ। তো আমরা লন্ডনর এর আগে সিলেটি অনলাইনর যদি কুনু ভিডিও আপনারা দেখইন, আমরা বর্তমানে রোড ক্রস কররাম। তো লন্ডনর এর আগে আমি আপনারারে কইছি যেন আমরার ডিসক্রিপশনর মাঝে আছে, ভিডিও ডিসক্রিপশনো যে লন্ডনর হার্ট, হৃৎপিণ্ড যারে কওয়া অয়, অখান আপনারারে দেখাইছি। তো ওই যে বর্তমানে যে ঘর বা যে এরিয়াত আমরা আছি, আসলে এই এরিয়াটা অত্যন্ত দৃষ্টিনন্দন এবং এই জায়গাটা কিন্তু অত্যন্ত দামি জায়গা। আর ইটা কিন্তু এক সময়, যদিও আমরা হয়তো বা এন্টারটেইনমেন্ট দেওয়ার লাগি কিন্তু আপনারারে কইরাম যেনে। রুমান সাদিক ভাই, ভাবিয়ে দেখরা মনে হয়, আপনে একটু বা চাইয়া কইবা। না, আসলে ভাই, আপনারা ভাবিয়ে যদি দেখইন, অবশ্য সিলেটি অনলাইনর লগে সবসময় জড়িত আছইন, ইনশাআল্লাহ দেখবা। তারার লাগি আমরা সাইলেন্ট অ্যাডমিন। যে তারার লাগি আমরা তাইন তাইন আমরা সাইলেন্ট অ্যাডমিন, তাইন তাইন যে আসলে আমরার অ্যাডমিন অকল, আমরার বইনাইন্তে অকলে কিন্তু, যদিও আমার ওয়াইফ ছাড়াও কিন্তু আরো বইনাইন্তে কিন্তু তাইন তাইন কিন্তু আমরার ভিডিও অকল শেয়ার করইন, বালা পাইন। সো আমি যেখান কওয়াত আছলাম যে এই ঘরর বিষয়ে আমরার সুমন ভাই ইতিমধ্যে কইছইন যে এই ঘরটা মানে সাধারণ কুনু ঘর নায়। ঘর তো আছে, আমরার দেশর মাঝে আছে, গরু ঘর আছে, গোয়াল ঘর আছে, কত ধরনর ঘর আছে। তো এই ঘরটা অইলো গিয়া ভেরি রুমান ভাই, ভাই। একটু কইবা নি, আমার এক আগে তো সুমন ভাই আমারে কোয়েশ্চন করছিলা। ও সুমন ভাই একটা কোয়েশ্চন করতাম। উবা, উবা, না। আচ্ছা, কউক্কা চাইন সুমন ভাই, ও দিন বাঘর মাঝে উবাত এইন কে, এইন নি? বাঘ নায় ভাই, বাঘ নায়, বাঘ নায়। কিতা ইটা? সিংহ? সিংহ, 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 lion. Lion. ইটা আমার আমিনুর ভাইর হরি লাগে। জিও, জিও, নানি লাগে, জিও। নানি, নানি, সরি, সরি। জিও, কউক্কা, কউক্কা, কউক্কা। আচ্ছা, সমস্যা নাই, আসলে যে না, ইগু তো আমিনুর ভাই, তারার কুনু ইতিহাস বা যে সংস্কৃতি যে জিনিস, তারার ইতিহাস ঐতিহ্যর ওরকম কুন্তা অইবো। কারণ এই যে আমরা পথে, মানে পথে যে অনেক জিনিস অকল দেখি দেখি আইলাম ভাই, বা সোনালী কালার যেটা দেখলাম নানি ভাই। জি। ওগু তো দেখতে কিলাখান লাগে, কউক্কা চাইন, ওই দেখউক্কা। সোনালী কালার ওটা দেখরা নি? জি, জি, সোনালী কালার এটা। আচ্ছা, আমি অনো কয়েকশো ভাই বইন অকল আছইন। জি। তারার লগে একটু গফ করিলাই। জি, গফ করিলাই। বাদে কইবা, আমিনুর সৌদি ভাই দেখি খালি কোয়েশ্চন করইন, গফ করইন না। আউক্কা আপনারাও আমারে করে দিন আগে। জি। ওকে। গফটা করিলাই আপনারা যেটা অইলো কি, অউ যেনে ঘর দেখরা। আচ্ছা, আমি আপনারারে একটা একটা করি কোয়েশ্চন করিলাই। আপনেও সাইডে আউক্কা। সুমন ভাই, আপনে তো সেন্ট্রাল লন্ডন থাকইন না নি? জি। সেন্ট্রাল লন্ডন একটা ঘর বানাইতে কত টেকা লাগে? একটা ঘর তো ভাই কিতা, সরি, এক রুমর খালি। জি। একটা স্টুডিও ফ্ল্যাট কয়, ইটাও আপনার ইয়ে করতে অইলে 250, 300, 400 হাজার টেকা লাগে। 300-400 হাজার পাউন্ড। টেকা না, 4.5 pound, sorry, pound. Bangladeshi মুদ্রায় কইরা লাগে, ইনশাআল্লাহ। আচ্ছা, রুমান সাদিক ভাই, আপনে যে এরিয়াত থাকইন, এরিয়াত একটা ঘর বানাইতে কত টেকা লাগে? মানে আমার এরিয়াত আলহামদুলিল্লাহ লন্ডনর যে এই বর্তমানে মানে এই এরিয়ার থাকি একটু মোটামুটি কিছু কম আছে আর কি, তবে একবারে কম নায়। কত কইলে? মানে টু বেডরুমর ঘর আমরার দেশর মাঝে, দেশর টেকায় যদি নেইন তাইলে 1.5 কোটি টেকার মতো নাকি, অর্থাৎ 150 হাজার পাউন্ড। এখন মনে করেন আপনার এরিয়া যদি এক দুই রুমর ঘর 150 হাজার পাউন্ড বানাইতে লাগে, আপনারও লাগে এক রুমর ঘর 300-400 হাজার লাগে। এই ঘর বানাইতে, অউ যেনে ঘর দেখরা আপনারা আমার পিছেদি, এই ঘর কিনতে কত টেকা লাগবো? No idea. কুনু আইডিয়া নাই? কুনু আইডিয়া নাই আমার। Million, million, billion দি ওইগু কিনা যাইতো নায়। ওকে। ভাই বইনাইন অকল, এখন চিন্তা করি দেখউক্কা, আপনারা যে এরিয়াত আছইন, গ্রামো একটা ঘর বানাইতে কত টেকা লাগে, টাউনো বানাইতে কত টেকা লাগে, আপনারা দেখউক্কা, লন্ডন ঘর বানাইতে কত টেকা লাগে, আপনারা বুঝি লউক্কা। এই যে ঘরটা আপনারা দেখরা, আপনারা দেখরা নি কউক্কা চাইন, অউ সাইডেদি দেখা যার নি ভাই বইন অকল? যেরা দেখা যার, আপনারা একটা কমেন্ট করি কইবা প্লিজ। অউ যে আমার করেদি যে ঘর দেখরা, এই ঘর বানাইতে চিন্তা করউক্কা কত কোটি কোটি টেকা লাগবো। এখন চিন্তা করি দেখউক্কা, আমরা যে মুসলমান, জান্নাতো ঘর বানাইতে কত টেকা লাগবো। আল্লাহু আকবার। একটা হাদিস আপনারারে কইয়া দেই, কুনু মানষে যদি সূরা ইখলাস 10 বার পড়ইন, সূরা ইখলাস 10 বার পড়ইন, জান্নাতো তারার লাগি এর চেয়ে বড় একটা ঘর বানানি অইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহু আকবার। চিন্তা করি দেখরা নি, জান্নাতর ঘর কত বড়, কত সুন্দর অইবো, যেখানো কুনু ভেজাল নাই। আল্লাহু আকবার। দেখা যার কইছইন আমার অনেক ভাইয়াইন্তে, জাযাকাল্লাহ খাইরান, দেখা যার, মাশাআল্লাহ। এর লাগি আমার যে ভালা লাগে ভাই বইনাইন অকলে লগালগ হুনইন, হুনা যার ভয়েসটা রেসপন্স দিছইন। চিন্তা করি দেখউক্কা ভাই বইনাইন অকল, জান্নাতো একটা ঘর বানাইতে মাত্র সূরা ইখলাস 3 থাকি 5 মিনিট লাগবো। কুন কুন ভাইয়াইন্তে আপনারা এই কথাটা আগে হুনছইন, হুনিয়া আমল করছইন কিংবা কররা, আর কুন কুন ভাইয়াইন্তে আজকে বইনাইন্তে হুনছইন এই কথাটা হুনরা অখন, হুনিয়া প্রত্যেক দিন সূরা ইখলাস 10 বার পড়বা, আর জান্নাতো আপনারার লাগি একটা ঘর বানানি অইবো। ইটা আমার কথা না, ইটা হাদিসর কথা। এই কথার উপরে আপনারা আমল করবা, আপনারা একটু কমেন্ট করি জানাইবা। আপনারার কমেন্ট যদি অখন পড়তাম পারি না, পরে পড়মু ইনশাআল্লাহ। এখন কই সুমন ভাই, জি। রুমান সাদিক ভাই, আমার ধারো আউক্কা। জি ভাই। বাদে হুনা যাইতো নায়। জান্নাতো ঘর অইলো, ঘর অওয়ার বাদে গার্ডেনর দরকার আছে নি? গার্ডেনর। তখন গার্ডেনর, জান্নাতো গার্ডেন কিলা বানাইতাম, কউক্কা চাইন? গার্ডেন তো অনো যে গার্ডেন আছে, অউ যেনে গার্ডেন দেখরা, এই গার্ডেন বানাইতাম কিলাখান কউক্কা চাইন, সুন্দর গার্ডেন। আসলে এই যে দুনিয়ার যে এই সমস্ত ঘর বা গার্ডেন দিয়া আসলে যেন আপনে এক্সাম্পল দিরা, আসলে দুনিয়াত আল্লাহর সৃষ্টি যদি এত সুন্দর অয়, আল্লাহর সৃষ্টি যদি এত সুন্দর অয় এই দুনিয়ার মাঝে, আর আল্লাহর যেন বেহেশত বানাইছইন, আল্লাহর বেহেশত বানাইছইন যেনে, এই বেহেশতটা না জানি কত সুন্দর অইবো। সুন্দর অইবো। সুবহানাল্লাহ, ওকে। সুবহানাল্লাহ। অউ এই দেখউক্কা, এই যদি দুনিয়ার এই গার্ডেন বানাইতে জানইন না আপনে, কোটি কোটি টেকা খরচ করা লাগে। সুবহানাল্লাহ, একটা হাদিস আপনারে কই, যেনে কুনু মানষে যদি নানি জান্নাতো চাইন একটা গাছ লাগাইতা, একটা বাগান লাগাইতা, এই মানষে যদি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার কইন, 100 বার সুবহানাল্লাহ কওয়ার লগে লগে জান্নাতো একটা করি গাছ লাগানি অইবো। ভাই, সুবহানাল্লাহ কউক্কা একবার। সুবহানাল্লাহ। অখান কওয়ায় লাভ অইছে কিতা জানইন নি আপনার? হ্যাঁ। জান্নাতো আপনার লাগি একটা গাছ লাগানি অইছে। আলহামদুলিল্লাহ। আরবার কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আরবার কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আরবার সুবহানাল্লাহ। সুবহানাল্লাহ। দেখছইন নি কয়টা গাছ লাগানি অইছে? আপনারা যেরা অখন লাইভটা দেখরা, আপনারা কমেন্ট করি সুবহানাল্লাহ কইবা। আপনে কইছেন? সুবহানাল্লাহ, আমি কইছি, কইছি, সুবহানাল্লাহ, সুবহানাল্লাহ। আলহামদুলিল্লাহ। ও সাইডে গিয়া দেখাইলে বাদে ভাই বইনাইন্তে কইবা, তো আইলা রানীর বাড়ি দেখাই তখন। তো আজকে কিতা দাওয়াত আছিল না কিতা আমিনুল ভাই? দাওয়াত যদি থাকতো ভাই, আমারে অখন বারে লাইভো দেখলায় নি, আমি তো ও, না, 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 না। না, ও সারুয়ার আলম ভাই মনে কয় সম্ভবত দেখরা, লাইভ দেখরা বইয়া। জি, জি। তো আমি হুনছিলাম অনর মাঝে আপনার বুলে দাওয়াত না কিতা অনো কুনানো আছে। একজন আমার ক্লোজ ফ্রেন্ড একজন আইয়া হামাইছইন দেখলাম, আমরা জনি ভাই। ওকে। জনি ভাইরে একটু আমি কওয়া লাগবো জনি ভাই সম্পর্কে। জনি ভাই, জাযাকাল্লাহ খাইরান, আপনে আমরার লগে আইয়া জয়েন অইছইন। জনি ভাই অইলা গি আমার খুব মায়ার একজন ক্লোজ ফ্রেন্ড, আমার ছোট ভাই। জাযাকাল্লাহ খাইরান জনি ভাই, তাইন সুবহানাল্লাহ লেখছইন, প্লাস তাইন আমল কররা। সবর গেছে আজকে আমি অখন আমার যে কয়েকশো ভাই বইন অকলে দেখরা, আপনার গেছে রিকোয়েস্ট থাকবো, আপনারা সকাল বেশি করি দোয়া করবা, আল্লায় যেন আমার জনি ভাইরে খুব সকাল সকাল নিয়া ভাবির ধারো নিয়া একখানো মিলাইলাইন ইনশাআল্লাহ। ভাবি একটু দূরই আছইন, যাতে আল্লায় নিয়া মিলাইয়া দিলাইন। খুব সকাল সকাল অউ দোয়াটা করবা ইনশাআল্লাহ জনি ভাইর লাগি। আর জনি ভাইয়ে আমরার সিলেটি অনলাইনো খুব বেশি সহযোগিতা করইন। আপনারা হয়তো লাইভও দেখইন না, কদিন দেখবা ইনশাআল্লাহ। সো দোয়া করবা, জাজাকাল্লাহ খাইরান। জনি ভাইর আম্মায়ও দেখরা। তো আসলে আমরার বর্তমানে যে আমরার সিলেটি যে প্ল্যাটফর্ম থাকি আপনারা লাইভও আমরারে দেখরা, ইটা নন প্রফিট একটা অর্গানাইজেশন। ইটা থাকিয়া আসলে মূলত আপনারারে আমরা দুইবার কইছি, অ্যাকচুয়ালি ইখানো কুনু জার্নালিস্টগিরি বা কুনু সাংবাদিকতা করতাম আইছি না, আপনারারে এন্টারটেইনমেন্ট দেওয়ার লাগিয়া। হয়তো বা অউ যেনে কথার মাঝখানো দিয়া আমরার আমিনুল ভাইয়ে কইন যেন সুবহানাল্লাহ, আলহামদুলিল্লাহ, অউ ধরনর কথাবার্তা আমরা কই। তো ই ধরনর কথাবার্তা আমরার উভয় পক্ষরেও কিন্তু আমরা লাভবান অই। তো আমরার যে সিলেটি অনলাইন ছাড়া আমরার আর কুনু পেজ নাই বা আমরার কুনু পেজর লগে আমরা কুনু সম্পৃক্ততা নাই। আমরা সিলেটি অনলাইন কিন্তু প্রতি মাসো একজন করিয়া প্রতিবন্ধী অসহায় মানুষরে একটা করি হুইল চেয়ার বা হুইল চেয়ার যদি না দিয়া অন্য কিছু যদি কুনু প্রয়োজন অয়, তাইলে আমরার সিলেটি অনলাইনর পক্ষ থাকিয়া কিন্তু তানরে দেওয়া অয়। আমরার সিলেটি অনলাইন চ্যানেল কিন্তু বর্তমানে যে অবস্থানর মাঝে আছে, আমরার সিলেটি অনলাইনরে আমরার ভিউয়ার অকলে আমরা জানি যেনে আপনারা কুন হিসাবে নেইন বা কুন চউখে দেখইন। কারণ আমরার সিলেটি অনলাইনও বিশেষ করিয়া ইসলামিক এবং আর্ত মানবতার কল্যাণে কিন্তু এই চ্যানেলটা, এই চ্যানেলর ভাই অকলে ভলেন্টিয়ারি করিয়া থাকইন। ইটার মাঝে কেউ কিন্তু কুনু সাংবাদিকতা বা কুনু কিছু পয়সার বিনিময়ে কুনু কিছু করইন না। যা কিছু করইন, আমরার যে ভাইয়াইন অখন আছইন দেশর মাঝে, তাইন তাইন নিজর পয়সা, অর্থাৎ আমরা একটা কথা আছে যেমন নিজর খাইয়া বনর ভূত তাড়ানি, তারা কিন্তু নিজর খাইয়া বনর ভূত তাড়াইন। তো আমরার নিজর খাইয়া, তাইলে আমিনুল ভাই হয়তো কইতা পারইন যেনে কিলাখান বনর ভূত তাড়াইন। আপনে বনর যদি না, আপনে যেমন মানে কথার একটা জিনিস আছে, যেমন একটা প্রাসঙ্গিক একটা জিনিস আছে, আমরা যেমন কই যেন আমরার গ্রাম্য ভাষায় একটা জিনিস আছে, অউ ধরনর কথা আর কি। তো আমরার সিলেটি অনলাইনর যে বর্তমান যে অবস্থা, আসলে ভবিষ্যতে আমরা যেলাখান চিন্তাধারা বর্তমানে আছি, ইনশাল্লাহ ভবিষ্যতে অউ ধরনর আর্ত মানবতার মাইনষর কল্যাণে আমরা কাম করতাম। তো আলহামদুলিল্লাহ, আপনারারে দেখাইরাম যেন আমরা রানীর ঘর, রানীর ঘরর সামনে। তো রানীর ঘরর সামনে বইয়া দেখাইরাম যেন কত কত কিছু, এই ঘরর যেন অত অনেক ইতিহাস, ঐতিহ্য, যা আমরার আগে আমরার মায় মুরব্বী অকল ইকানো আইছইন, আমরার মুরব্বী অকল আইছইন, আইয়া দেখছইন, আপনারারে দেখাইছইন, আপনারা জানরা। আমরার অনেক লন্ডনর ভাই বোনাইন্তেও কিন্তু আমরার এই লাইভটা কিন্তু দেখরা, শেয়ার কররা, তাইন তাইন কিন্তু দেখইন। তো আমরার ইকানো আবার ইতা লাইভো আওয়ার কারণে হয়তো বা আমরার লন্ডনর অনেক ভাই বোনাইন্তে কইতা পারইন, ইতা তো আমরা দেখিয়া বুয়ার, সুমন ভাই। আর ইতা তো আমরা দেখছি, আর দেখিয়া লাভ আছে নি? তো আমরার আসলে কুন উদ্দেশ্যে ইতা লাইভ করা একটু কইবা নি? ভাই, এই জিনিসটা তো সর্বপ্রথম আগেও কইছি, আর অখনো কইরাম আমরা সুপ্রিয় দর্শক অকলর লাগি যে, রুমান সাদিক ভাই একটা জিনিস অলা দেখলে দেখবা, মনো করউক্কা আমরা সিলেটি এবং আমরার আঞ্চলিক ভাষারে প্রাধান্য দিতে, আমরার সিলেটি যে সংস্কৃতি, ইকটারে আমরা লালিত করায়, আমরা আমরার ভাষায় মাতি। অনেক দর্শক অকলে কইন কিন্তু আপনারা শুদ্ধ ভাষায় মাতইন না কেনে? আমরার মেইন ইন্টেনশনটা অইছে গিয়া, আমি বারবার কইরাম যে আমরা কুনু সাংবাদিকও নায়, আমরা কুনু ওয়েব পোর্টালও চালাই না, আমরার কুনু অফিসও নাই। আমরা আমরার মতো যে জীবনযাপন কররাম, এই জিনিসটারে মনো করলাম যে সবার সাথে শেয়ার করতাম। তো আপনে যে কথা কওয়াত আছলা ভাই, যে এই আপনে যে কথা কওয়াত আছলা যে কেনে আইজ দেখাইরাম। তো আউক্কা ভাই, যেমন আমরার যে একটা জিনিস বুঝানিত ভাই আমি কইরাম যে আমরার দেখবা, আমরার বাড়ির পাশে বা আমরা দেখতে দেখতে যে জিনিস অভ্যস্ত অইযাই, এই জিনিসটা কিন্তু আমরার লাগি অসুন্দর লাগে। কিন্তু অনেক দূর দূরান্ত থাকি যারা ইটা দেখে, তারার গেছে কিন্তু একটা ব্যতিক্রমতা লাগে। তো আমরার অনেক দর্শক অকলে কইতা পারইন, ইতা একটা হামেশা হগ্গে দেখায়, হগ্গে দেখায় গিয়া। বাট এক একটা প্ল্যাটফর্মের এক এক রকম কাজ আছে, এক এক রকম কাজ পরিচালিত অর, তারার দর্শকর শ্রেণীটাও এক এক রকম আছে। ওয়াল্লা, ইখানর ভিতরে এত আত্তি না কিতা? আমিনুল ভাই, সুমন ভাই। ইতা আত্তি তো লাগে। আমরার ভিউয়ার্স অকলে কেউ কিছু দেখরা নি, একটু কউক্কা চাই। আত্তি লাগে ভাই ইটা। ইখান তো আত্তির ফাল লাগে, তো মনে অয় যেন মানষে যেন কয় ছাগলর ফাল, গরুর ফাল। ইটা তো লাগে আত্তির। ইখান তো আত্তির ফাল। সুমন ভাই, মাতউক্কা, আপনে কন্টিনিউ করউক্কা। তো অখান কইরাম যে আমরার কিছু দর্শক অকলে আমরারে কইছইন যে এই জাগাটা আমরার সিলেটি অনলাইনো দেখার লাগি, যার কারণে আজকে আমরা তিনো ভাই একলগে অইছি। আপনে আইছইন আপনার ঈদর একটা বেড়ানিত, এবং এই সময়টা যে আমরার গেছে দিছইন, এগুতেই ভাই অইলো গিয়া আন্তরিকতার, এই আন্তরিকতাটার সময়টারে আমরা এখন ইভাবে উপভোগ কররাম, ওগু সুন্দর। তো আমিনুর ভাইরে একটা জিনিস কইতাম চাইরাম, ইনো যে ভাই দেখা যার অত মানুষ, এরা কিতা করবো, কিতা করের ইনো আইয়া? দাওয়াত না কিতা ইনোর মাঝে ভাই? মানে আপনারে যেলা দাওয়াত দেওয়া অইছে, তারার ওলা দাওয়াত নি অকলর? হ্যাঁ। হাতি দেখা যার লেখছইন আলিমুদ্দিন ভাইয়ে। ভাইরে একটু thank you. Thank you Alimuddin ভাই, হাতি দেখা যার। ওকে, আমরা এখন ওবাদি যাই গিয়া, আচ্ছা, রানীর ঘরর একবারে সামনে দি যাই। মাতক না, মাতক না। তো সম্মানিত দর্শক, ঘুরে তো আমিনুর ভাই ও তো যে আমরা ইনো এক অইছি এবং আসলে যে রানীর ঘরর যেন পিছ দান্না নি আমিনুল ভাই, সামনেও আর পিছ কিতা সেইম লাখান কিতা লাম্বা নি বড় না কিতা? ইতা তো দেখরাম আমরার স্কুল ঘরর লাখান রং দেওয়া। না, আমরার আসলে এলাকা কিতা মনে করইন ভাই, আপনার স্কুল ঘরটা মনে করইন? না, না, তে আমি কিতা কম মনে করমু নি ভাই? আমরার দেশো কিতা কম নি? আমরার প্রাইমারি স্কুল কত সুন্দর, আমরার প্রাইমারি স্কুল কত সুন্দর করিয়া বানাইছইন অখন বর্তমান সরকারে। ইখান তো আপনারে কইয়া বুঝাইতাম পারছি না। দেশো আপনে লন্ডন 17 বছর ধরি পড়ি থাকছইন, আপনে দেশর খবর রাখবা নি? আমরার দেশো কিন্তু, আমরার দেশো যে ধরনর স্কুল বানানি অইছে না নি, ইতা রানীর ঘর ফেইল ভাই। আপনে আপনারা ভিউয়ার্সরে দেখাউক্কা, আমরার ভাই বইনাইন্তরে দেখাউক্কা, আমরার কিতা school, primary school কম না কিতা এমনি। আমরার, ইয়া মালিক, ইয়া মালিক। ইখানো তো আপনে কইরা দাওয়াত অইছইন, ইখানো তো দাওয়াতর কুনু খবরও পাইরাম না। আমরার দেশো কিন্তু কেতনে মাশাআল্লাহ অনেক সুন্দর সুন্দর বিল্ডিং বানানি অইছে। আমরার দেশো কিন্তু খুব একবারে পিছে নায়। তো ভাই বইনাইন, ই যে আমরার যে জাগার মাঝে আছি লন্ডনর রানীর ঘরর সামনে। আপনারার স্কুলর সামন, আপনারার স্কুলর সামন ওলাখান লাল করার নি রাস্তা? না, না, ইখানর আমরার দেশো আমরা যে প্রাইমারি স্কুলো পড়ছি, প্রাইমারি স্কুলো পড়ছি, আমরার স্কুল, মসজিদ, মাদ্রাসা একবারে কম নায়। সিলেটর অনো কুনানো এক মসজিদ অইছে, মাশাআল্লাহ, মাশাআল্লাহ, এত সুন্দর মসজিদ অইছে। তো আসলে রানীর ঘরর সামনেও ভাইসাব অকল বুয়াত অনর মাঝে, অমনি একটু দেখাউক্কা চাই অমনি। তো আমরার অনেক ভাই বন্ধু, আত্মীয় স্বজন, পাড়া প্রতিবেশী, শ্রদ্ধেয় বড় ভাই বইন সকল আছইন, সকলেউ লাইভো জয়েন অইছে। আমি রুমান সাদিক ভাইরে কই, আপনে দেখবা চাইন জিনিসটা, না, না, ইলা অইতো না। ক্যামেরা লড়ি দিব। একটা জিনিস আপনারারে কই দিলাই অনো। দেখউক্কা চাইন, ওই দেখউক্কা আমরা একবারে রানীর ঘরর সামনে কিন্তু আমরা একবারে সামনে, রানীর ঘরর সামনে। আমরার দেশো দেখউক্কা, বাংলাদেশো স্পেশালি প্রাইম মিনিস্টারর বাড়ির সামনে এইরকম যাওয়া, একেবারে ঘরর সামনে যাওয়া সম্ভব নি কউক্কা চাইন? বাট অউ জিনিসটা আসলে আরো রেসপেক্ট বাড়ায়। আপনে যদি আপনার এলাকার লিডার থাকইন, কুনু নেতা থাকইন, আপনার এলাকার যারা গরিব মানুষ আছইন, নরমাল মানুষ আছইন, তারারে আপনার ধারো আইবার সুযোগ দিবা, তারার ধারো বইবার, তারারে আপনার ধারো বইবার সুযোগ দিবা। একটা জিনিস দেখাই, ও দেখউক্কা কত সিকিউরিটি, এরা কর নিন থাকি করো না, জি না, কর না তো। কর না তো জিনিস। তো দেখরা নি, তো আপনার যে সময় আপনে যদি কুনু এলাকার মেম্বার সাব থাকইন, চেয়ারম্যান সাব থাকইন, আপনে তারারে আপনে কইবা, আপনার ধারো সুযোগ দিবা। আপনে ধরউক্কা, আমি ধরউক্কা মাইক একটা আতো লইলাম, আর পেজ একটা করিয়া যদি বাদে যদি আমি ফেমাস অই যাই, আমি সেলিব্রিটি অই যাই, এলাকার মানুষরে যদি মানুষ মনে করি না, আমি সাংবাদিক অইয়া বাদে সাংঘাতিক অই যাই, ইটা কাম অইতো নায়। প্লিজ, আমরা যেন সবরে সম্মান দেই, মূল্য দেই। মানুষরে যে সময় আপনে সম্মান দিবা, অটোমেটিক আল্লায় আপনার সম্মান বাড়াইয়া দিবা। ওই দেখউক্কা, তারা ইখানো, ওই দেখউক্কা, আপনারা দেখরা, ইনো হাজার, আইজকে তো অখন আমরা ধরউক্কা বিকাল অই গেছে, ওই দেখউক্কা, এর বাদেও হাজার হাজার মানুষ ইখানো আইছইন, দেখরা নি, ইখানো আছইন। আয়রা, মানুষ বয়রা, পিকচার তুলরা, ছবি তুলরা, সকলতা তুলি তুলিয়া যায়রা, এনজয় কররা। তো সেম জিনিস, আমরা যদি না, আমরার এলাকাত, এলাকান আমরা একজন মানুষ, গরিব মানুষ, একজন মানুষ চেয়ারম্যান সাবর বাড়িত আইন, আওয়ার বাদে যদি এইরকম ছবি তুলইন কিংবা বইন, তারার কিন্তু ই জিনিসটা ভালা লাগবো। ভালা লাগতো না নি, সুমন ভাই? অবশ্যই, অবশ্যই, ভালা লাগবো। অউ জিনিসটা আপনারে মানে মনটারে আরো খুশি লাগবো, যে না, আমি আমার এলাকার একজন চেয়ারম্যান সাবর বাড়িত গেছি, আমি তারার ধারো গিয়া বইছি। বুঝছইন নি? চিন্তা করি দেখরা নি? তো অউ জিনিসটা আপনারা আমরা মনো করি যেন সব সময়, যেনে আমি মানুষরে সম্মান দেই। মনো রাখইন যেন আপনে যদি চাইন সম্মান পাইতা, আপনে আরকজনরে সম্মান দিতে অইবো। আর আমি যদি আরকজনরে সম্মান দেই না, তা অইলে আমি কিন্তু নিজে সম্মান পাইতাম না। দেখরা নি, কত নাইস এরিয়া, কত ক্লিন, আর একেবারে আমরা সব, কত মানুষ আয়রা, ছবি তুলরা, পিকচার তুলরা, এনজয় কররা, মনর মানে খুরাকি যেনে কয় ফুর্তি, খুশিটা এনজয় কররা। অউ জিনিসটা আর কিচ্ছু না। সুমন ভাই, আপনার কাছে কিলাখান লাগে একটু ফোকাস। আমারও দেখাইবা না। আমার কাছে তো ভাই, আমিনুর ভাই, অত্যন্ত সুন্দর লাগের। যে জিনিসটার আসলে তুলনা নাই। আর বিশ্বর আপনার পর্যটকর দিক দিয়েও এই জাগাটা একটা অত্যন্ত জনপ্রিয়তার তুঙ্গে থাকা একটা জাগা। তো আমিনুর ভাইরে যেটা কইতাম চাইলাম যে ইগু যে খালি বাকিংহাম প্যালেস এরকম কিচ্ছু নায়, সরি, মানে ইগু মানে পর্যটনর দিক দিয়ে অন্যরকম একটা ইয়ো। অত্যন্ত সুন্দর। বুঝছো নি? নাইস দেখরা নি, বিউটিফুল জাগা দেখরা নি। Very nice and beautiful, দেখছইন, বাড়ি গেছে তারা। ওকে, আমরা ও সাইড দেখাইলে আপনারারে, আউক্কা। ও সাইড। মাতইন না, আপনারা চাইন না, নাই মাতইন। ওই দেখউক্কা, ই সাইডও ভেরি নাইস আছে, বিউটিফুল আছে। ওই দেখউক্কা, ও সাইডও আপনারারে দেখাইলাই। দেখছইন নি? দেখছইন নি? ওই দেখউক্কা, ই সাইডও একবারে নাইস এরিয়া। আপনারা দেখউক্কা, মানুষ সব আয়রা, ওই দেখউক্কা, ওই দেখউক্কা, দেখরা নি? ওকে, আমরা ও সাইড থাকি, উপর থাকি আপনারারে ও সাইড যদি পারি দেখাইমু নে। ওকে, ওই দেখাইলাই, ওই দেখউক্কা, দেখরা নি? নাইসলি তারা রাখছইন, মানুষ সবে যায়রা, পিকচার তুলরা। ওই দেখউক্কা, ওই দেখউক্কা, সুমন, রুমান সাদিক ভাই। জি ভাই। দেখউক্কা চাইন, লাগে তো খাসি লইয়া উবাত না কিতা? আপনার কাছে লাগে নি খাসি? আমি জুম করলাম, দেখউক্কা চাইন, খাসি নায় নি? আমরা কুনু ভাই বইনতে কমেন্ট করি কউক্কা চাইন, লাগে তো খাসি ভাই। আসলে কুনু দেশর, মানে, আমরার দেশর একটা ভাষা আছে না, কালকে আমরা জানছি যে কুনু দেশর গালি আর কুনু দেশর গুলি। তো আমরা কই খাসি, এরা যদি কয় দা, ওটার লাগি ভাই আমি কনফিউজড আছি, ওটার লাগি আমি কুনু কিছু কইরাম না। আচ্ছা, তে আমরা ভিউয়ার্স অকলে দেখি কিতা কয়। আমরার ভিউয়ার্স অকলর যদি লাগে, যদি খাসি, ভাই আপনার মনে কিতা কয়, ইখান খাসি নি না আর কিছু? ও যে, ও যে, ও। ও যে না, ওটা খাসি লাগে নি, আমি জুম করলাম আরবার। ইখান তো ভাই খাসিও লাগে, ধান কাটার ওটা নাই, তাও না, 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 খাসি না, খাসি না, আপনে খাসি কইয়া বেড়া লাগো কেন ভাই? আমি কইলাম না নি, ও যে কুনু দেশর গালি আর কুনু দেশর গুলি। গুলি, এগু ওখানো। তবে আমিনুর ভাই, একটা জিনিস আসলে আমরা সম্মানিত দর্শক, আমরা অত সময় যা কথাবার্তা কইছি, ই জায়গাটা লইয়া আসলে কুনু তুলনা অয় না। আর ই জায়গাটা একটা অফিসিয়ালি জায়গা, আস্তা বিশ্বই জানইন। সম্মানিত দর্শক, আমরা জাস্ট একটা ফান বা মজার বশতে আমরা কৌতুক কররাম অত সময় ধরি। আমরার ই কথাবার্তা থাকি আপনারা কুনু রকম যে মনোমালিন্যতা। না, বিদায় নিরাম না ভাই। বিদায় লইবা না ভাই, যাইতাম না এখন। ইতা তো এখনো রইল। আমরা এখনো খানি দানি কিচ্ছু হইছে না, যাইতাম নি। আসলে না, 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 যাইতাম না। ইগু সম্পর্কে কিতা জানইন আপনে একটু কইবা না, ও জিনিসটা কইতাম চাইরাম একটু যে এই যে এত সময় আমরার স্ক্রিনো যে জিনিসটা দেখছিলা, ইটা অইলো গিয়া বাকিংহাম প্রাসাদ, ইটার কুনু পরিচয় দেওয়ার দরকার নাই, ইতিমধ্যে হকলে জানইন। ইটা ব্রিটিশ রাজ পরিবারের লন্ডনে বাসস্থানর বর্তমান পৃথিবী আর বাসস্থান, পাশাপাশি বর্তমান পৃথিবীর রাজকীয় প্রাসাদর মধ্যে বৃহত্তম ধরা অয় এই বাকিংহাম রাজপ্রাসাদটারে। ইগু অইলো গিয়া 1903 সালো বাকিংহামের ডিউক জন শেফিল্ডের জন্য নির্মাণ করা অইছিল। পরবর্তীতে রাজা যে তৃতীয় জর্জ আছলা, তাইন 1762 সালে তার ব্যক্তিগত বাসভবন হিসাবে ইটারে অধিকৃত করইন। পরবর্তী 75 বছরে এটি আরো সম্প্রচার করা অইছিল। আর সম্প্রচারের মূল দায়িত্ব স্থপতি আছলা জন ন্যাশ আর এডওয়ার্ড। পাশাপাশি আমিনুর ভাই আরোটা জিনিস বা ভিউয়ার, আমরার যে দর্শক আছইন, দর্শক অকলরে জানানির উদ্দেশ্যে কইরাম যে বাকিংহাম প্রাসাদ সর্বশেষ 1837 সালে রানী ভিক্টোরিয়া সিংহাসনে আরোহণকালে ব্রিটিশ রাজপরিবারের রাজকীয় কাজে ব্যবহৃত হয়েছিল। সর্বশেষ অবকাঠামো সম্প্রসারণ হয়েছিল ভিক্টোরিয়ার যুগে। তো আমিনুর ভাই, ইনতাই যে জিনিসটা জানলাম যে 1865 সালে প্রতিষ্ঠা করেন। Seven, baba, you alright? Yeah. Good, good, yeah. তো যে জিনিসটা অত সময় কওয়াত আছলাম যে এই বাকিংহাম প্রাসাদটা শুধু যে রানীর বাসভবন হিসাবে নায়, ইগু সমস্ত বিশ্বর মাঝে একটা ভ্রমণর শিল্প, মানে ভ্রমণর দিক দিয়া এই প্রাসাদটা কিন্তু একটা দর্শনার্থী অকলর আকর্ষণ বা কেন্দ্রবিন্দুত এই স্থানটা থাকে। এবং প্রতি বছর আমিনুর ভাই এই জায়গাত বিশ্বর যতজন মানুষ আর কি মনে করউক্কা আমিনুর ভাই লন্ডন আইন ঘুরানিত, লন্ডন শহর দেখাত, এরার কিন্তু ভ্রমণর এই স্থানটা সবে কিন্তু একটা তালিকা দিয়া রাখইন বাকিংহাম প্রাসাদটারে। কারণ বাকিংহাম প্রাসাদ যদি কেউ দেখইন না, তে তান ভ্রমণর যে জিনিসটা একটা অসম্পূর্ণ থাকে, ভ্রমণটা সম্পূর্ণ অয় না। দুবাই থাকি দেখরা, তারা একটু দিবা। আমরা পৃথিবীর যে যে দেশ থাকি আমরার এই ভিডিওটা দেখরা, ইনশাআল্লাহ সকল বালা থাকবা, ওগু আমরা চাই। আর আপনারা বালা আছইন, ইগু আমরা দোয়া করি সবসময়। পাশাপাশি আপনারা যে আমরার ভিডিও দেখইন, ইটা স্ট্যাচু না কিতা ভাই? এত মোটা পাও ভাই, ইয়া মাবুদ, পাও থাকি তো নখ লাগের ভাই মোটা। নখ লাগে আরো মোটা। ও, আমার কাছে লাগে মনে করো যেন কুরবানির সময় যেন 10 দিন নখ কাটইন না। না, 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 বুঝেন না, না, ভাই, আমি আপনারে কই। আসলে তো 17 বছর ধরিয়া আপনে ও দেশর মাঝে, আর আমরা দেশ থাকি আইছি, আমি আর সুমন ভাই এরে হেদিনকু। যেনে আমরা দেশর মাইনষে যেন কইন, 4 দিন অইছে না তুমি আইছো। অখনো দেশর গন্ধ অইছে তুমার গার মাঝে লাগিল। আসলে আপনারা মনো কিচ্ছু নিবা না। আমি আপনারারে একটু অউ ভাষায় কই দিই, আমরার ভাষায়। অউ যে দেশর মাঝে দেখইন জানু গরুর যেনে নখ আছে নানি, গরুর নখি। তো দেখউক্কা প্লিজ। গরুর নখ অকল যেন নানি। তো অউ ধরনর, আচ্ছা যাই হউক, অউ যেনে আমি আপনারার সামনে একটা যেন স্ট্যাচু দেখাইরাম। আসলে আমিনুল ভাইয়ে কইছলা যে ইটারে বাঘর লাখান লাগে, বাঘ লাগে না সিংহ লাগে, আপনে একটু কইবা নি প্লিজ? অখন তো লাগের ভাই, একবারে ফিস লাগের, অখন সামন তো দেখতাম পাররাম না। ও আচ্ছা, অখন আপনারে আমি কিতা কইতাম? আসলে ভিউয়ার্স, আপনারার গেছে কিলা লাগে অবশ্য কমেন্টের মাধ্যমে জানাইবা। ওই যে আপনারার সামনে যে স্ট্যাচু দেখতা পাররা বা জুয়েল ভাই, লন্ডন আইতা নি, দেখো, ওই তো হেলিকপ্টার একটা ছাড়ি দিলাম। হোকা। না ভাই, হেলিকপ্টার নায় ভাই, এটা। ও, সরি, প্লেন নি? জি, প্লেন। বাংলাদেশ বিমান লাগের ভাই এটা। না, এটা আমরা সিলেট যাইবো ভাই। ইয়া আল্লাহ, সিলেট যাইবো নি? জি, সিলেট যাইবো। তে আমার জুয়েল ভাইরে আর আমরা বাংলাদেশের যত এডমিন ভাই অকল আছইন, সকলে হোকা আইতা। এডমিন ভাই ছাড়া আগে আমরা ভিউয়ার্স সকলরে আনার চেষ্টা করবো। ভিউয়ার্স সকল আইলে ভালা অইবো, জি, জি। তো আমরা সকলে একলগে লাইভ করতাম আমার নানি বাড়ির সামনে। কিতা কইন? যে মাতুক্কা। তো আসলে আমরার যুদিন সিলেটি ভাই বইনাইন আসলে দেশর বিভিন্ন প্রান্ত থাকিয়া যুদিন অউ ধরনর সুন্দর সুন্দর জাগা অকল যুদিন দেশর মানষরে দেখাইন, তাইলে আমি মনো করি যেনে আমরার দেশো আর আসলে দেশর ভাই বইনাইন্তর কুনু আফসোস থাকতো নায় যেনে বিদেশ গিয়া অউ জিনিস দেখতাম, অউ জিনিস দেখতাম। তো আসলে আপনারার সামনে দেখতা পাররা যে অউ যে একটা রাস্তা বা একটা গাড়ি দেখতা পাররা, আমরার দেশর যে টমটমর মতন গাড়ি একটা দেখতা পাররা। সচরাচর টমটম থাকি আরো ছোট, টমটম মানে আরো ছোট। এই গাড়ি কিতা করইন তাইন? লাগের ভাই, ইখানর মাঝে দেখলাম তাইন চানাচুর বেচইন উচিত নাকি? চানাচুর নায় ভাই। হ্যাঁ? মনে হয় লাগে বাদাম। বাদাম নি? ভাই, আপনার গেছে কিতা বাদাম উদাম লাগে নি না চানাচুর? আমার টাইন তো লাগের ভাই, ইনো ইয়ো, পান সুপারির দোকান অইবো। ওটা পান সুপারি। ভাই, দুনো আমার গেছে ই রোড দেখিয়া লাগে জানো নি কিতা? হাইওয়ে লাখান নি, আমরা যেন বাংলাদেশে হাইওয়ে কই না নি? আচ্ছা, আচ্ছা। হাইওয়ে কই না নি? মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ। আপনে আমরার বাংলাদেশর তুলনা দিছইন, যার কারণে আপনারে thank you ভাই। ভাই, আমার বাড়ি বাংলাদেশ, জন্ম অইছে বাংলাদেশ, সিলেট মাতৃমঙ্গল হসপিটালো। ও আচ্ছা, আচ্ছা। তো আসলে, ওই দেখো। আসলে নানি, মানে একটা জিনিস আপনারারে কই ভাই, মানে সকল মানুষে নায়, কিছু সংখ্যক মানুষে আইসক্রিম লেখছইন জুয়েল ভাই, এখন আইগো আইসক্রিম না। আইসক্রিম নি। তো আমি একটা কথা কইতাম আছলাম যে কিছু সংখ্যক মানুষে আসলে আমরার আচ্ছা, ওগুলো আতো আইসক্রিম মনে হয়। ওমান সাদিক ভাই। জি ভাই। ফোকাস এন, ওগুলো আতো আইসক্রিম নি? না, এটা তো আইসক্রিম না। অ্যাকচুয়ালি এটা অইলো গিয়া ওই যে ল্যাম্প আর কি, ল্যাম্প আর কি, আগুন। মনে হয় কারেন্ট গেলে কি অন্য জ্বালায় তারা। জি, অ্যাকচুয়ালি। তো আসলে তো আমরার যে চাইরো সাইডর যে দৃশ্য, যে এই যে মানে সব থাকে। আমি আপনারে আরোটা জিনিস কই, এই যে সময়টা, জি। এই সময়টা অইলো গিয়া সামার যে সময়টা, সামার সময়টা কিন্তু ইউরোপিয়ান যে মানুষ অকল আছে, তারা কিন্তু অত্যন্ত কাঙাল থাকে। কারণ এই সামার সময়টারে তারা আস্তাটা বছরর মাঝে তারার ভ্রমণর লাগি, ইগু আমিনুর ভাই আরো সুন্দর করি বর্ণনা দিবা, তারা ভ্রমণর লাগি এই সময়টারে তারা একটা প্রধান সময় মনে করে। এই যে জায়গাটা আমরা এত সময় রুমান সাদিক ভাই, আমিনুর ভাই কষ্ট করি ক্যামেরার মাধ্যমে স্ক্রিন দি দেখাইছইন, এই যে সময়টা যার, এই সময়টা কিন্তু হাজার হাজার দর্শকে, হাজার হাজার দর্শকে একেবারে মুখরিত থাকে। কিন্তু করোনা যে বিশ্বটারে খই নিছে, ইগু কিন্তু খই নিছে ভাই। করোনায় কিন্তু ভাই বিশ্বর অর্থনৈতিক অবস্থাটারে একেবারে ধাবিত করি দিছে। আলহামদুলিল্লাহ, বাপ তো খাইয়া তো আইছইন, আমিও খাইয়া আইছি, আর কয় নি তো, ঠিকউ তো আছে, আর যাই আল্লাহ জিতা রাখছইন। খালি দোয়া করুক্কা, বাংলাদেশে আল্লাহ শান্তি রাখতা ভাই, বাংলাদেশো আইজ থাকি আরবার লকডাউন। আলহামদুলিল্লাহ। বুঝছইন? জি, জি। তা বাংলাদেশ আইজ থাকি লকডাউন দিছে, ইগু সম্বন্ধে আপনে কুনটা কইতা? হ্যাঁ ভাই, কিতা কইমু, সবচেয়ে অউ জিনিসটা খালি কইমু, আপনারার যেরার আছে, আপনারা তো সেইফে আছইন, আপনারার টেনশন নাই খানি বানির। যেরার নাই, তারারে একটু তুকাইয়া বার করবা। স্পেশালি আপনার লাগা বাড়ি যদি কেউর খানি থাকে না, তুকাইয়া নিয়া আপনে একটু দিবা, তারারে নিয়া দিবা। আপনে যদি তিন তরকারি দি খাইন, দুই তরকারি খাইয়া তারারে এক তরকারির বাইট্টা দিবা। এই জিনিসটা চিন্তা করবা। অনেক স্কুলর মাস্টার, মসজিদর ইমাম সাব কিংবা মাদ্রাসার হুজুর যেরা আছইন, তারারে সহযোগিতা করবা। তারা হয়তো ওই দিনে কইন না কিতা, বুক ফাটে, মুখ ফাটে না। মুখ ফাটে তো বুক ফাটে না। ও, মুখ ফাটে তো মুখ ফাটে না। বুক ফাটে তো মুখ ফাটে না। এইরকম তারার অনেকর অবস্থা আছে, তারারে সহযোগিতা করবা। আর মনো রাখইন, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানষে যদি কুনু মানষরে যদি কুনু মানুষর দুঃখ দূর করি দেইন, কাইল কিয়ামতর দিন আল্লায় আপনার দুঃখ দূর করি দিবা। এই যেনে ঘর বাড়ি দেখরা, এই সুন্দর প্রাসাদ অকল দেখরা, ইখানর আগর যে কিং আছলা, তাইন কিন্তু আর দুনিয়াত নাই, তাইন মরি গেছইন। তাইন ইভেন অখনকুর যে কুইন আছইন, তান জামাইও কয়দিন আগে মারা গেছইন। এই ঘর বাড়ি কিচ্ছু লগে লইয়া গেছইন, কিচ্ছু লইয়া গেছইন না। কিতা লগে যাইবা আপনার? আপনার আমার নেক আমল যাইবা নায় বদ আমল যাইবো। তো আপনে আমি যদি নেক আমল করি, অউ আমলটা যাইবো। আজকে অখনকু আপনারা যেরা লাইভো কয়েকশো ভাই বইন অকল আছইন, আপনারার গেছে আমি অউ রিকোয়েস্টটা করমু, ফ্রি টাইমটারে আপনারা বালা জিনিস দেখউক্কা, বালা সময় দেউক্কা, বাট লগে লগে ইস্তেগফার, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, এইগুলা পড়বা। সিলেটি অনলাইনর দিনে আগে আমারে সুমন ভাইয়ে কইছইন, ভাইয়ে কইছইন, আমিও কইরাম। আপনারা মনো রাখইন, সিলেটি অনলাইনো আমরা একমাত্র শখ অইলো গি, ইটা অইলো গি আমরার শখর প্ল্যাটফর্ম। ইখান থাকি আমরা যে জাগাত, আমরা যে জিনিস সুন্দর দেখি, যে জিনিস আমরা সুন্দর দেখি, অউ জিনিসটা আপনারার লগে আমরা শেয়ার করি। আর যে জিনিসটা আমরার গেছে ভালা লাগে, আপনারার গেছে অউ জিনিসটা তুলিয়া ধরি, কিংবা এলাকাত যুদি কুনু মানষে ভালা কাম করইন, অউ জিনিসটা আমরা তুলিয়া ধরি, কিংবা গরিব অসহায় মানুষরে যুদি আমরার প্ল্যাটফর্মর মাধ্যমে তুলিয়া ধরি, আপনারা যেন সাহায্য করইন, অউটাও আমরার শখ। আর শখ জানো নি কিতা? অউ যেন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এই তসবিহ গুনতা আমরা কই, অউ কারণে কই, যেন আপনারা যুদি হুনইন আর পড়ইন, আপনারা প্রত্যেকটা কওয়ার লগে লগে জান্নাতো একটা গাছ লাগানি অইবো। অখন যে আমরার লগে কয়েক শো ভাই বইনাইন অকল, হয়তো অখন প্রায় 100 নিচে আছইন, আপনারার গেছে রিকোয়েস্ট থাকবো, আপনারা যুদি লেখতা পারইন, সুবহানাল্লাহ লেখবা, আলহামদুলিল্লাহ লেখবা, লা ইলাহা ইল্লাল্লাহ লেখবা, আল্লাহু আকবার লেখবা, লাভ অইবো কিতা? যত মানষে পড়বা, দেখবা, আপনারার সওয়াব অইবো। এখন আপনারা এই আমরা তিনো মুখ হয়তো আপনারা দেখছইন, আমরা অইন্য প্ল্যাটফর্মো। এখন আপনারা দেখরা না, অনেকে কোয়েশ্চন করইন, বুলে আমরা হিকানো নাই কেনে। আপনারা ইনশাআল্লাহ আমরারে খালি সিলেটি অনলাইনো দেখবা। আর এই সিলেটি অনলাইনটা আমরা সৃষ্টি করছি একমাত্র ওই ভালা জিনিস অকল আমরা তুলিয়া ধরবার লাগিয়া, করার লাগিয়া। সো প্লিজ আপনারা সিলেটি অনলাইনো আপনারা লাইক করিয়া রাখবা, আমরার ইউটিউব চ্যানেল আছে, সাবস্ক্রাইব করি রাখবা, আমরা টিকটক তো আসলে আমি আপনার কথার মাঝখানে দি আমি আসলে মাতার লাগি আপনারে দুঃখিত। না, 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 কউক্কা। তো আমি আপনারে আমিনুল ভাইরে যদি পার্সোনালি আমি জিকাই, সুমন ভাইরে জিকাই যে সিলেটি অনলাইনর মাধ্যমে কুনু ধরনর কুনু যে পয়সার মানে বেনিফিটেড কুনু রাস্তা আছে নি সিলেটি অনলাইনো? জি, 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 আছে। মানে আমি ইখান কইছি না, মানে আপনে পয়সা আয় করার সিলেটি অনলাইনে আছে, আছে। কিলা এখন চাই? ওকে, পয়সাটা আসলে খালি পয়সা যেন দুনিয়ার লাগি পয়সা কামাই করা, ইটা ইনকাম নায়। আমরার ইনকামটা অইবো গিয়া আখেরাতো। জান্নাতো আল্লায় আমরারে দিবা। অউ আশায় আমরা ইখানো আছি। দুনিয়ার কুনু পয়সা নায়। হয়তো আপনারা অনেকে মনো করতা পারইন যে ইউটিউব থাকি পয়সা ইনকাম অয়, অইতো পারে, আমরারও অইবো, ইনশাআল্লাহ অইবো। বাট আমরা ইনো সবে প্রমিস, অউ তিনোজন ভাই ইনো আছইন, আমরা সারোয়ার আলম ভাই আমরা দেখরা, আরো ভাই এনতে, এডমিন ভাই এনতে দেখরা, আমরা প্রত্যেকর ওয়াদা করা অইলো গি, ইখান থাকি সিলেটি অনলাইন থাকি যত টেকা ইনকাম যুদি আয় আমরার ইউটিউবো কিংবা ফেসবুকো, প্রত্যেকটা টেকা আমরা গরিব অসহায় মানুষর মাঝে দান করা অইবো ইনশাআল্লাহ। আপনারা আরো খুশি অইবা, আমরা ই ভাই অকলে মিলিয়া আমরা কিতা করি জানো নি? গত রমাদান থাকি আমরা ঘোষণা করছি, সিলেট ডিস্ট্রিক্টর মাঝে যুদি কুনু মানুষর হুইল চেয়ার লাগে, লেংড়া থাকইন, গরিব অসহায় হতদরিদ্র থাকইন, তা অইলে আপনারা প্লিজ আমরারে যোগাযোগ করবা। আমরা সিলেটি অনলাইনর ইনবক্সর মাঝে একটা স্মল ভিডিও দিয়া, তান voter ID card দিয়া, নাম ঠিকানা দিয়া, আমরা চেষ্টা করমু ইনশাআল্লাহ একটা হুইল চেয়ার তানরে ফ্রি দিতাম। আর এই টেকাটা আমরা কুনু ফান্ডরাইজ করতাম না, ইটা আমরারও এডমিন ভাইন বইনাইন অকলে মিলিয়া দিমু। কইবা বইনাইন কে, বইনাইন অইলো গিয়া তান ওয়াইফ আমার বইন ভাবি, তান ওয়াইফ আমার বইন ভাবি, আমরা আরো বইনাইন অকল আছইন, আমরার এডমিন ভাইন অকল মেজরিটি সকলও মেরিড, আমরা সবর ওয়াইফ অকলে, আমরার বইনাইন অকলে, আমরার মা চাচি অকলে আমরারে সহযোগিতা করইন। সো তারা আমরা ফ্যামিলি থাকি ইটা আমরা দিমু ইনশাআল্লাহ। যুদি আপনারা কেউ লাগে যোগাযোগ করবা ইনশাআল্লাহ। আপনারা আশা করি আনসার দিতাম পারছি। আসলে সুমন ভাই, জি ভাই। আমরা যুদি দেখা যায় যেনে আসলে গত 2 দিন আগে আমরা দেখছি যেনে বাংলাদেশো অনেক নিউজ চ্যানেল অকলর মাঝে দেখা গেছে যে সিলেটর মাঝে বিভিন্ন ধরনর কথিত সাংবাদিক বা মানে সাংবাদিক পরিচয় দিয়া বিভিন্ন ধরনর মানুষরে হয়রানি করার। গতদিন দেখছি রাস্তার মাঝে এক বিচারায় তাইন পুলিশে আটকাইছইন আর কি, bike, motor bike. তো মোটর বাইক আটকানির কারণে তাইনর নাই ড্রাইভিং লাইসেন্স, নাই সাইকেলর কুনু কাগজপত্র। তো ট্রাফিক সার্জেন্টে কইরা যেন আপনে যেন আমারে আটকাইলা, আপনে আমারে চিনইন নি, আমি একজন সাংবাদিক। তো আসলে আমরার বর্তমানে যেন দেশর মাঝে, আমরার দেশর মাঝে বর্তমানে যেন এই ধরনর সোশ্যালাইজ যেন আমরার যে আরম্ভ অইছে বা ওই যে সাংবাদিকতার নামে এই ধরনর পেজ দিয়া, তো আসলে এই বিষয়ে আপনার ওপিনিয়নটা কিতা একটু কইবা নি? এই বিষয়ে ভাই আমি যেখান মানে স্পষ্ট ভাষায় আর একটু ইয়ে করিও কইমু, আমরা ইতা বিষয়ে কিন্তু বিজ্ঞ নায়, আর ইতা বিষয়ে আমরা মাতিয়া মনে করো আমরার যে অবস্থান, ইতা অবস্থান থাকি আমরা মাতিয়া একটা কন্ট্রোভার্সিটি বা একটা সমাজে একটা বিভ্রান্তির সৃষ্টি করা, এগু আসলে সম্ভবপর বলে মনে হয় না। আমরার জাগা থাকি যেহেতু আমরা চাই সচেতন থাকতাম, আমরা চাই সব সময় সতর্কতার দৃষ্টিতে থাকতাম। তো এই জিনিসটারে আমি একটু মনে করো উপেক্ষা করিও, আমি ওরকম কইমু যে আমরার এই পেজটা, আমরার এই পেজটা অইলো গিয়া ও পেজ, আমরার এই পেজে ভাই কুনু সময় পাইতা নায় আপনে যে দেশো মনে করো আছে না যে রাষ্ট্রীয় কিছু জিনিস চলের বা অখন একটা লকডাউন চলের, এই লকডাউনো দেখবা আমরার দেশর যে সেবক অকল, মহৎ প্রাণর ভাইয়াইন, আমরার প্রশাসনর ভাইয়াইন, তারা কাজকর্ম কররা। ইনো গিয়া দেখবা আপনে যে কিছু কিছু, আমরা সব পেজ কইরাম না, কিছু কিছু জিনিস অকল আছে হয়তো আপনার ইলা তারা লাইভ টাইভ করের। আমরার পেজ ইনশাআল্লাহ ইরকম অইতো না। আচ্ছা। দেখাইমু সমাজর এনকারেজও করবা লাগে, জি, জি। মানুষরে ইয়ে করা লাগে। অ্যাওয়ারনেস করা লাগে। আমরা সবসময় ও জিনিস ভাই চেষ্টা করি ই পেজ থাকি বা ইনশাআল্লাহ আমরা যাইমু। যেমন সমাজো মনে করউক্কা যে একটা জিনিস আছে না নি আপনার যে মানে লুকায়িত হিরো, যারা সমাজর বালা কাম করিয়া যার, কিন্তু সমাজর যে শুকনো যে দৃষ্টি, এই চোখ দি কিন্তু সমাজে বাস্তবর হিরোটারে দেখতে পারের না। আমরা ওইরকম মানুষ অকলরে একটার মাধ্যমে প্রেজেন্ট করমু, তবে আমরা সাংবাদিক নায়, আমরা মানব সেবা করমু আমরার মতো থাকিয়া। আসলে আমরার সিলেটি অনলাইনো আসলে বারবার আমরার অনেক ভাইয়াইন্তে জিকাইন যেনে হয়তো বা ফ্রেন্ড হিসাবে ভাই, আপনে আমার বন্ধু, একবারে মনর মানুষ। আমি আমার যে মাততাম আছলাম ওটা কইলাই। ওকে, আপনে, আমি আশা করি আপনে হুনতা না। আমরা একই ঘরর মানুষ এবং আমরা একই পরিবারর। তো আমি রুমান সাদিক ভাই যে কথাটা কইতাম আছলাম, আমরার পেজটা কুনু সময়ও কেউর লাগি কুনু কন্ট্রোভার্সি ক্রিয়েট করতো নায়। এই পেজো আপনে জানইন, বিভিন্ন সময় বিভিন্ন ভাইয়াইন্তে আমরার পেজো আমিনুর ভাই বা রুমান সাদিক ভাই, আমরা প্রিয় দর্শক অকলর উদ্দেশ্যে কইরাম যে বিভিন্ন জিনিস অকল আমরার পেজো দেইন, দিয়া কইন, "অগু প্রকাশ করউক্কা, অগু ছাড়উক্কা, বা এন লগে আপনারা মাতইন না কেনে, বা হেন বিষয়ে আমরা মাতি না কেনে।" এই জিনিসগুলা কিন্তু আমরা উপেক্ষা করি যাইরাম। কিতার লাগি আমরা যাইরাম যে আজকে হয়তো আপনে রুমান সাদিক ভাইর একটা পেজ আছে বা আপনে একজন ব্যক্তি আছইন, আপনার লাগি কিবার আমার একজনর লাগবো, আপনার লগে একজন আমার লাগবো, আজকে আপনার লাগি মাতিয়া আপনার বিরুদ্ধে মাতলাম, কন্ট্রোভার্সি ক্রিয়েট করলাম, কিন্তু কাইল অন্য একটা স্টেজো আপনে আর আমি গিয়া কিন্তু একই স্টেজো গিয়া আমরা গিয়া উবাইতাম অইবো। ইতা আমরার জিনিস করার দরকার নাই, আমরা ইগু ইয়ে করিয়া থাকি। আর বিভিন্ন সময় আমরার অনেক দর্শক অকলে কইন যে আপনারার আর কুনু পেজ আছে নি, আর কুনু পেজ আছে নি? আমরা দর্শকর উদ্দেশ্যে একটু জানাই যে আমরার আর সিলেটি অনলাইন আর কুনু পেজ নাই, শুধুমাত্র সিলেটি অনলাইনে সেম ইংলিশ লেখার বাংলা একটা পেজ আছে। এই পেজটা অইলো গিয়া আমরার নয়া যখন কুনু অ্যাডমিন ভাইয়াইন আমরার লগে অন্তর্ভুক্ত অইন, তারারে প্র্যাকটিস বা অনুশীলন করার লাগি এই একটা পেজ আছে, এছাড়া আর কুনু পেজ নাই। আর পাশাপাশি আমরার এই পেজো অনেক সময় আরও কিছু ভাইয়াইন্তে অ্যাডমিন করইন যে আপনারে হনো দেখছিলাম, এনরে হনো দেখছিলাম। আমরা হয়তো পূর্বে বিভিন্ন সময় বিভিন্ন প্ল্যাটফর্মো কাম করছি, বাট আমরা এখন বর্তমানে কুনুখানো নাই। এবং সিলেটি অনলাইনো আমরা বর্তমানে যারা আছি, আমরা এরাই আছি। পাশাপাশি আমরার এক ভিউয়ারে কমেন্ট করছইন যে আমরার কিছু পুরানা ভাইয়াইন অখন আছলা, নাই। অবশ্যই যারা নাই, এরা তো নাই। আর আমরার পেজো যখন কুনু নতুন অ্যাডমিন অইন, যেমন আমি অ্যাডমিন অইছি, আপনে অইছইন, আমরার কিন্তু মানে উপস্থাপনা করিয়া দেওয়া অয়। তো আমরার অখানও কইতাম চাইরাম যে সিলেটি অনলাইনে কুনু সময় সমাজো বিভ্রান্তি সৃষ্টি করে, কন্ট্রোভার্সি ক্রিয়েট করে, একজন মানুষর মানহানি বা অপসংস্কৃতি, মানে দেশর বা রাষ্ট্রীয়র জিনিস ক্ষুণ্ণ করে, এরকম কুনু জিনিস এই সিলেটি অনলাইনর পর্দাত ইনশাল্লাহ উপস্থাপন করা অইতো নায়, কুনু দর্শকরে বিভ্রান্তি করা অইতো নায়। আর আরেকটা জিনিস অইলো গিয়া যে একটা যে অনেক ভাইয়াইন্তে আমরার এই পেজো বিভিন্ন সময় ইনবক্স করইন রুমান সাদিক ভাই যে তান একটা গান বারর, র‍্যাপ গান বারর বা অতা গান বারর, অনেক ভাইয়াইন্তে ভাই ইয়ে করইন, কিন্তু আমরার এই পেজো আমরা কুনু সময় গান প্রচার করতাম নায়, কারণ আমরা চাইরাম যে এমন কুনু জিনিস আমরা করতাম না যে আইজকুর এই জিনিস আমার করার পরে যে আমিনুর ভাইয়ে বারবার এই জিনিসটা বুঝাইন যে ভাই কাইল মরি গেলে যার এই মানে অপসংস্কৃতি বা সমাজর উপকার না অপকারর কারণে এমন একটা জিনিস আমি বীজ রোপণ করি গেলাম, যার কারণে যেমন আমার কয়বরো, আপনে বারবারই কথাটা কইন যে আমার কয়বরো আল্লায় এই শাস্তিটা প্রদান করিয়া থাকইন ধারাবাহিকভাবে, পাশাপাশি আমার একটা এই সমাজো থুইয়া যাওয়া, এই সমাজটা উপকারর পথে যায়। এই জিনিসটার লাগি আমরা অপসংস্কৃতি অর্থাৎ মানে হালাল যে জিনিসগুলা আছে, এই জিনিসগুলা আমরা প্রচার করা অইবো, হামদ নাত গজল। আমরা এমন জিনিস করতাম যে জিনিস করলে আমারে সম্মান দে, আমার ফ্যামিলিরে সম্মান দে, ইজ্জত দে, আর মরার বাদেও আমারে গুনা দে না। অটো রুমান সাদিক ভাই কিতা কওয়াত আছলা? সরি, আসলে ভাই, আমি না, ঠিক আছে দর্শক, আসলে আন্তরিকভাবে সরি, আর আমি মাইকটা টানছি, খালি আনতাম পারছি, আমার বল আছে, আমরা আসলে ইটা কুনু প্রবলেম নায়। তো আমরার সিলেটি অনলাইন নিয়া মাতো আছলাম। আসলে যে কুনু জিনিসর মাঝে দুইটা সাইড আছে, একটা আছে পজিটিভ, একটা নেগেটিভ। আপনারা অবশ্যই বালা করি জানইন। ইখানর মাঝে যারা যারা লাইভো যোগদান করছইন, অনেকেই আমার বয়সে বড়, আমার বাবার সমান, আমার মুরব্বির সমান। তো আপনারা কিন্তু সব কিছু জানইন বালা করিয়া। যুদিন আপনে বালা একটা কাজ করইন, তাইলে আপনে বালা কাজর পরে যুদিন আপনার ই কাজর করে দিয়া যুদিন একদল মানুষে যুদিন সমালোচনা না করে, হয়তো বা ই কাজটা বালা অয় না। কারণ বালা কাম যেরা করতা পারইন না, ই ধরনর সমালোচনা করইন। তো আসলে আপনারার লগে এত সময় আসলে আমরার আমিনুল ভাইয়ে, সুমন ভাইয়ে মাতছইন যে সিলেটি অনলাইনর যে কাজ কর্ম কিতা কিতি করইন, সব কিছু আপনারা বালা করি জানইন। আর আসলে আমরার যে ভিউয়ার্স ভাই বইন না, আমরা যেন লাইভো আই, আমরা লাইভো আইয়া যেন মাততাম পারি, এলা কিচ্ছু নায়। আপনারাও কিন্তু ফেসবুক ইউজ করইন, গতিকে কিন্তু ই ধরনর পেজ বা ই ধরনর লাইভ অকল আপনারা কমেন্ট করইন, শেয়ার করইন। তো সম্পূর্ণ ক্রেডিট অইলো গিয়া আপনারার, আপনারা যারা ভিউয়ার্স আছইন, সম্পূর্ণ ক্রেডিট অইলো গিয়া আপনারার। আপনারার কারণে কিন্তু এই ধরনর সুন্দর সুন্দর সমাজর কল্যাণে যে যে পেজ অকল বা যে যে প্ল্যাটফর্ম অকল আছে, আপনারার মতন ভিউয়ার্স অকলর কারণেও কিন্তু, আপনারাও কিন্তু মেইন, আপনারার মেইন ক্রেডিট আপনারার। আর আপনারাও কিন্তু এই ধরনর জিনিসে আপনারা তুলিয়া ধরইন, যার কারণে অসহায় মানুষ উপকৃত অইন। তো সম্মানিত ভিউয়ার্স, আমরা যে জাগার মাঝে আছি বর্তমানে, যেনে রানীর ঘরর সামনে, রানীর ঘরর বিভিন্ন ধরনর বিভিন্ন সাইট আপনারারে ইতিমধ্যে তুলিয়া ধরা অইছে, সিলেটি অনলাইনও তুলিয়া ধরছইন। তো আপনারারে হিবার কইরাম যেন সিলেটি অনলাইনর এই ভিডিওটা, আজকের এই ভিডিওটা যদি বালা লাগে তাইলে অবশ্যই শেয়ার করবা। আর আসলে আমরার আজকে তিনজন ভাই আমরা লইছি, আমি আমিনুল ভাইরে আর সুমন ভাইরে কইমু আওয়ার লাগি। সারোয়ার আলম ভাই আছইন, আমরার সারোয়ার আলম ভাই আছইন। আইরা। সারোয়ার আলম ভাই তো অইলো আছইন। আচ্ছা, সারোয়ার আলম ভাই। তো আমরা চাইরজন ভাই লন্ডনো মানে একবারে মানে মেইন লন্ডনো আমরা চাইরজন ভাই আলহামদুলিল্লাহ দেখা করতাম পারছি। লন্ডনর মালিকর বাড়ির সামনে। জি, লন্ডনর মালিকর বাড়ির সামনে। অ্যাকচুয়ালি আমরার দেশো থাকা অবস্থায় যেনে দুইজন একজন মিলা আসলে বর্তমানে খুব টাফ অই যায়। তো আল্লাহ রাব্বুল আলামিনর অনেক শুকরিয়া যেন আমরা চাইরজন ভাই একখান অইতাম পারছি। আর এই যে বর্তমানে যে সময়র মাঝে কাম কাজ সব কিছুর মাঝে আমরা যেনে একত্র অইতাম পারছি। তো আপনার কাছে একটা অনুরোধ থাকবো যেনে লকডাউন আইছে, অবশ্যই দেশো যারা আছইন, আসলে আমরা যারা প্রবাসী, আমরা যারা প্রবাসো আছি, অ্যাকচুয়ালি আমরা যদিও আমরা বালা থাকি না কেনে, বালা চলাফিরা করি না কেনে, আমরা ই দেশর যে অবস্থান করাকালীন অবস্থায় কিন্তু আমরার দেশর ভাই বইনাইন, আমরার মা বাবা, আত্মীয় স্বজন, তারা বালা আছইন নি, তারার প্রতি কিন্তু আমরার মন মানসিকতা। তো আপনারার গেছে অনুরোধ করমু বারবার যে দেশো থাকা অবস্থায় আপনারা নিজে, আপনারা যে বর্তমানে যে দেশর বর্তমান অবস্থা, একদিন প্রতিদিনই হুনা যায় কেউ না কুনু না কুনু রিলেটিভ মারা গেছইন। তো আপনারা নিজে সচেতন থাকবা, মানুষরে সচেতন রাখবা। আলহামদুলিল্লাহ, আমরা যারা প্রবাসী আছি, আপনারার স্বার্থে আমরা এই দেশো আছি। কারণ এই দেশর মাঝে একটা জিনিস আছে, খালি এই দেশর মাঝে খালি পয়সা আছে। আর আমরার দেশর মাঝে যে মায়া, আমরার দেশর মাঝে যে মহব্বত, সব কিছু আমরার দেশর মাঝে আছে। আলহামদুলিল্লাহ, আমরার দেশো কিন্তু অনেক কিছু আছে। যদিও আমরার দেশো হয়তো বা পয়সা কিছু কম অইতে পারে, আমিনুল ভাই, আমরার দেশো পয়সা কম অইতে পারে। কে কইছে পয়সা কম? ইতা কিতা কয়? পয়সা কইছে। বাড়িত কয় বস্তা পাঠাইছে? জি? কয় বস্তা পাঠাইছলা? টেকার বস্তা যদি পাঠাইলি তো রে ভাই, কয়েক বস্তা লইয়া একবার গেল। ওখান দেও কাছে, পানিত মাছ আছে। উড়ান জাল না প্লেন জাল? প্লেন জাল। আল্লাহু আকবার, আল্লাহু আকবার। তো আমি আসলে অনো ভাই, একটা কথা না কইলে অয় না। কিছু ভাইয়াইন্তে কমেন্ট কররা। তো কমেন্টর একটা জিনিস আমি কইমু ভাই, আপনার চউখ যেলা, আপনেও নাই ও বাকিংহাম প্যালেস সুন্দর না খারাপ লাগের? সুন্দর। আপনে সুন্দর চউখ দি সুন্দর দৃষ্টি দিছইন, বাকিংহাম প্যালেস সুন্দর। আপনে ও ভাই চাউক্কা, ও রং কিলা, লাল নানি? লাল থাকায় তো আপনে লাল দেখরা। যে চকুত যেলা যে জিনিসটা দেখবো, ই মানুষর সেই কমেন্ট, মানে, ই মানুষর দৃষ্টিভঙ্গি, বাচনভঙ্গি ওলা থাকবো। আর যদি আপনার দৃষ্টিভঙ্গি বালা থাকে, আপনার বিবেক ভাবনা, চিন্তা ভাবনা বালা থাকে, আপনে বাদ যেন অনো গিয়া, অনো আপনে তুকাইয়া উঠিয়া কিতা কইবা জানইন নি? ই জিনিসটা ওলা কইলে সমাধান অইযিবো। তো ই জিনিসটা আমরা মানমু, সুন্দর একটা জিনিস। তে আমার দৃষ্টিভঙ্গি যেলা, আমি কিন্তু অইন্যরে মনে করি ওলা। আমার চউখে যেলা দেখে, আমি মনে করি অমুক ওলা। আমার বিবেকে যেলা চিন্তা করে, আমি মনে করি অইন্য ওলা। আসলে আমি এক গুনাগার ভাই, এলাখান আমিনুল ভাই এলাখান সুন্দর করি কইতাম পারতাম নায়। আমিনুল ভাইয়ে খুব সুন্দর করি কইন, যেমন যে হাদিস, কুরআন সম্পর্কে অনেক সুন্দর করি মাতইন। তো মাতইন যে, ও যে হাদিস শরীফর মাঝে আছে, "ইন্নামাল আমালু বিন্নিয়ত।" ডিপেন্ড করে আপনার নিয়তর উপরে। মানে আপনার নিয়তর উপরে ডিপেন্ড করে। যেনে আপনারা যেন লাইভো আছইন, আমিনুল ভাই অনেক ধরনর অ্যাডভাইস দিছইন, যেনে সুবহানাল্লাহ, আলহামদুলিল্লাহ কওয়ার ফলে আপনারা কিন্তু দেখাইতাম আইছি, কিন্তু আপনারারে আমরার যে সময় বা এই যে এই আসলে আমরা তিনো ভাইয়ে মিলিয়া চাইলে কিন্তু অনেক ধরনর এনজয় বা আড্ডা ফুর্তি করতাম পারি। আসলে মেইন আমরার মুখ্য উদ্দেশ্য অইলো আছিল যেন আমরার সিলেটি ভাই বইনাইন বা আমরার দেশর ভাই বইনাইন্তরে এই যে অবস্থানো আমরা আছি তানরে আমরা শেয়ার করি দেখাই। তো ওটা আমরার নিয়ত আছিল যে আমরার তান বালা একটা নিয়ত আছিল, যার কারণে আল্লায় দেখরা আমরার নিয়ত, আমরার নিয়ত আমরা কিতা আছিল আল্লাহ সুবহানাহু ওয়া তাআলায় দেখরা। তো আমিনুল ভাই, আমরার যে সিলেটি অনলাইন, সিলেটি অনলাইনর মাঝে যেনে যে কুনু সময় আমরা যেন লাইভো যাই, লাইভো গেলে অনেক আমরার সম্মানিত ভিউয়ার্স অকলে অনেক সুন্দর সুন্দর যুক্তি পরামর্শ কমেন্ট অকল যেন করইন। তো আজকে ভিউয়ার্স অকলর উদ্দেশ্যে আপনে কইবা নি যেনে আমরা এই যে সুন্দর সুন্দর কাজকর্ম করা অয়, হয়তোবা সিলেট টু লন্ডন, সিলেটি অনলাইনে করে, সিলেটি অনলাইনে এই ধরনর যে কাজকর্ম করা অয়, তো মানে আপনে ক্রেডিট কারে কইন, সিলেটি অনলাইনো নি না ভিউয়ার্স? ভিউয়ার্স অকলর। কিওর লাগি কইন? কারণ আপনে মনো রাখইন জানো, আপনারা যে সময় একটা বালা কাম করবা, যদি আরকজনে আপনারে আনি কয় আপনে বালা কাম করছইন, তখন গিয়া আপনে বালা কাম করতে উৎসাহিত অয়। আর আপনারা যদি সময় দেখবা না নি, আপনারে কেউ আপনার ফ্যামিলিও আপনারে কন না বালা কাম কররা, তখন আপনার ভিতরে আইবো মনে হয় আমি আসলে কিতা কররাম। তো আপনার এই বালা কামটার স্লোলি বন্ধ অইযিবো। আপনে কুনুদিন কেউরে ডাউন করবা না, কুনুদিন কইবা না তুমি করতায় পারতায় নায়, চেষ্টা করবা। একবার না পারিলে দেখো শতবার। তো একবার যদি পারইন না একজন মানষে, আরবার চেষ্টা করলে পারবা। আর আপনারা যদি কমেন্টর কথা যেটা কইরা, ইটা আসলে আমরার ভিউয়ার্স অকলে কওয়া লাগে না, তারা কুনুদিন বাদ কমেন্ট করইন না। খালি অখানর লাগি কেনে করইন না, কারণ তারা সবে জানইন যে না, আপনে যে কমেন্ট করবা, আপনে যদি কেউরে গালাগালি করইন কিংবা কেউরে যদি বাদ কিচ্ছু কইন, মনো রাখবা আপনার এই বাদ কথাটা কিন্তু আপনার এই কমেন্ট হয়তো কত সময় পরে ডিলিট, হয়তো কুনু অ্যাডমিন ভাই দেখলে বাদ কমেন্ট ডিলিট করিলিতা পারইন, কিংবা আপনে ডিলিট করিলিবা পরে। বাট আপনার এই কমেন্ট লেখার লগে লগে আপনার একজন ফেরেস্তা আছইন, হেইন লগালগ লেখিলাইন। তো আপনে যদি কেউরে বাদ কইন, বাদ নামে গালি দেইন, বাদ কথা কইন, এই কথাটা কিন্তু আপনার আমলনামাত লেখা অইগেছে। তো কাইল কিয়ামতর দিন ইগুর লাগি জবাব দিবা, যত সময় তো এই মানুষে আপনারে মাফ করি দিছইন না। তখন আইজ যদি আপনারে আমি গাইল্লাই, রুমান সাদিক ভাই, আর আপনার গেছে যদি আমি মাফ চাই না, কিয়ামতর দিন ইটার লাগি দায়ী থাকি যাইমু। তো এর লাগি আমরার ই জিনিসটা কেয়ারফুল থাকতো, আমরা কারে কিতা কই, কুন জাগাত কিতা লেখি, কুন জাগাত কিতা করি, ভেরি কেয়ারফুল। ফেসবুকও, ইউটিউবও দেখউক্কা, আপনারা নিজে দেখউক্কা, অখন কয়েকদিন সাক্ষী, কিছু আপলোড করলে তাকি থাকে আপনারার সব কিছু। বাদে যে সময় 1 বছর বাদেও আপনারারে রিমাইন্ডার দে। তো সেম জিনিস অইলো গিয়া, আমরার ইমাম সাবে, মুয়াজ্জিন সাবে আমরারে রিমাইন্ডার দেইন নমাজ পড়বার লাগিয়া, পাঁচ ওয়াক্ত আমরা নমাজ পড়তাম ইনশাআল্লাহ। সো আসলে আমরা আজকে হাদিসর, সুবহানাল্লাহ, আপনে কইছলা তিনজন অ্যাডমিন, ওই দেখউক্কা আমরার আরক ভাই, চাইরজন কইছলাম, ওই দেখউক্কা, ওয়েলকাম দেখউক্কা ভাইরে, আল্লাহু আকবার, ওই দেখউক্কা, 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 ইয়া আল্লাহ, আল্লাহ, আমরার আরক অ্যাডমিন ভাই, আমজাদ ভাই, বাক্কা, আসসালামু আলাইকুম, সালাম। আমজাদ ভাই, ভালা আছইন নি? ওই সারপ্রাইজ দিলাম আপনারে, চাইলে আমি সুবহানাল্লাহ, বাক্কা, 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 বাক্কা। আমজাদ ভাইর লগে আপনারা জানইন, গত কয়দিন আগে আমজাদ ভাইর লগে আমরা লাইভ করছি, লন্ডনর সবচেয়ে বড় যে ফ্লাওয়ার মার্কেট, একটাউ ফ্লাওয়ার মার্কেট, ওটার মাঝে। ওই লগে আমরার আমজাদ ভাই। আমজাদ ভাই, আসসালামু আলাইকুম, আপনে কিলাখান আইছইন একটু কইবা নি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জাজাকাল্লাহ সকল ভিউয়ার্সরে। আমি আসলে সিলেটি অনলাইনর একজন সদস্য। তো আসলে আমি ঘরো বওয়াত আছলাম, আমার রুমন ভাই আছলা অনলাইনো টাওয়ার ব্রিজো। আচ্ছা। আমি ফলো করছি ভাইরে, লাইক, থুড়া ব্যস্ত আছলাম, নাইলে ভাইর লগে দেখা করলাম নে। আর বাদে চিন্তা করলাম যে বাদে আপনার হোয়াটসঅ্যাপর মাঝে একটা আমরা গ্রুপো পাইলাম যে লাইভো যাওয়া অইবো Buckingham place. So আমি অন থাকি ফলো করিয়া কইতে আর ইনশাআল্লাহ ভাইয়াইন্তরে সারপ্রাইজ দিলাইমু। আল্লাহু আকবার। মাশাআল্লাহ, সুন্দর সারপ্রাইজ দিছইন ভাই, thank you. ভাই, কিলা সারপ্রাইজ দিতে পারি, live tracking করি করি ভাই। ভাই, সার্থক হয়ে গেছে ভাই। আমি আইছি আপনার বেতলাম গ্রিন থাকি। মাশাআল্লাহ, মানে লাইভ ফলো করিয়া। লাইভ ফলো করি। ওই লাইভ তো যেলাখান আপনে লাইভ ফলো করি আইছইন মায়া করিয়া, কাল কিয়ামতর দিন আল্লায় আমরারে ওলাখান ফলো করি করি জান্নাত দিলে। জি। না, আমি আসলে চিন্তা করছি যে আমরার ভাইয়াইন অনো, বড় ভাইয়াইন ইকানো লাইভো আছইন, কইতে একটা দেখা করি আর ই দর্শক অকলতরে একটা সারপ্রাইজ দিলাই, আর আমার বড় ভাইয়াইন্তরে একটা সারপ্রাইজ দিলাই। সো, এর লাগি আমার ফ্রেন্ডরে লই আইছি, ইমরান আহমদ। যে ভাই পরিচয়টা নিজে দিবানে লাইভো। ওকে, ওকে, তোমার, ওকে, ওকে। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ। আপনার নাম, দেশর বাড়ি, একটু পরিচয় দেউক্কা। আমার নাম অইলো ইমরান আহমেদ খান, আমার দেশর বাড়ি সিলেট ছাতক। আচ্ছা, মাশাআল্লাহ। বেসিক্যালি সুনামগঞ্জ ছাতক আর কি। সুনামগঞ্জ। জি, আমরা আসলে আমার ফ্রেন্ডে ইনভাইট করছইন আমারে আওয়ার লাগি। আর তাইন আমারে বেসিক্যালি কইছইন না যে আমি ইনো আইতাম। সুবহানাল্লাহ। আর ইগু তাইনও আমারে সারপ্রাইজ দিছে। একজনর সারপ্রাইজ আরকজনরে। আরকজনরে। শুনবে আপনি, তো আউক্কা, যত ইয়ে ভাই, কোন, কোন। তাইন আখতা কইলা যে অনো প্রোগ্রাম চলে, লাইভ প্রোগ্রাম চলে, চলে যাইগি। আমি আসলে ইন্টারেস্টেড আছলাম না, বাট তাইন খুব বেশি ইনসিস্ট করছইন আমারে। জি। বুঝছি। তাই তো ইনশাআল্লাহ ভালাউ লাগে। আলহামদুলিল্লাহ। কিলা লাগের আপনার? জি, আলহামদুলিল্লাহ, খুব ভালা লাগের। আমি ইকানো থার্ড টাইম আইছি। মাশাআল্লাহ। তো থার্ড টাইম দিন আইছইন, আজকে কিলাখান লাগের? আজকে তো আলহামদুলিল্লাহ খুব ভালা লাগের। আমরার নয়া নয়া ভাইয়াইন্তর লগে, আপনারার লগে পরিচয় অইছে, আলহামদুলিল্লাহ, খুব খুশি লাগের। মাশাআল্লাহ, খুব খুশি অইছি। জি। ফ্যামিলি সব ভালা আছে? জি, আলহামদুলিল্লাহ, আমরার দর্শক ভাই বোন অকল যারা, তারার উদ্দেশ্যে কিতা কইবা? তারার উদ্দেশ্যে আমি কইমু যে ই চ্যানেল আপনারা সবসময় সাবস্ক্রাইব করবা, লাইক দিবা, ভিউ করবা, আর তারা লাভ অইবো কিতা সাবস্ক্রাইব করিয়া? অবশ্যই তারা নয়া নয়া ইনফরমেশন জানবা। আর কিছু লাভ অইবো না? আমরা লাভ ছাড়া কিছু করি না। আমরা, না, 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 আমরা তো লাভ ছাড়া করি না। আমরা কানেক্টেড থাকমু একজন আরেকজনর লগে। আর জান্নাতো যাইমু। জান্নাতো যাইমু ইনশাআল্লাহ। জান্নাতর কাম করমু ইনশাআল্লাহ। জি, ইনশাআল্লাহ। আলহামদুলিল্লাহ। আপনারা মাতুক্কা, আমি দেখরাম। তো আলহামদুলিল্লাহ, আমরার ভাই আইছইন, আমজাদ ভাই, আমজাদ ভাই। ইয়া, ইয়া। আমজাদ ভাই আইছইন। তো আমি আপনারারে, আমরার সিলেটি অনলাইনো একটা ও লাইভর আগে একটা লাইভ আছে যে লন্ডনর যে হৃৎপিণ্ড কারে কয়, ও জিনিসটা আপনারারে দেখানির লাগি ডিসক্রিপশন দিছিলাম। আর ও লাইভটা ফলো করিয়া আমরার আমজাদ ভাই আজকে। ভাই লেখছইন, প্রিয় ভাইদের মিলন মেলা, তানরে একটা thank you. Thank you, thank you, জাজাকাল্লাহ, thank you ভাই। সাইফুদ্দিন ভাই, thank you ভাই। আসলে একটু আগে কইছি আমরা চাইর ভাই, আজকে দেখউক্কা যে আমরা ইতিমধ্যে আর আরক ভাই আছইন, ছয় ভাই ভুল অইছে, নয় জন আছইন আমরার লন্ডন, আমরার ভলান্টিয়ার। মানে লন্ডন আছইন ভলান্টিয়ার, আলহামদুলিল্লাহ। তো ও দেখউক্কা যেনে দেশর মাঝে থাকা অবস্থায় কিন্তু এলাখান কিন্তু দেখা কিন্তু পসিবল অয় না। আজকে জীবনর প্রথম আজকে আমরার এই দুই ভাইর লগে আমার দেখা অইছে। আমারও ভাই পয়লা। আপনারও পয়লা? ভাইর লগে পয়লা। মানে আপনার লগে, ইয়া মালিক, ইয়া। আপনার লগে তো আমার পয়লা। তো আসলে ইখানর মাঝে খালি আমিন ভাই বাদে, সারোয়ার ভাইর লগে তো পয়লা। তো সবর লগে পয়লা, খালি আমিনুল ভাই বাদে। তো সবর লগে আমরার পয়লা দেখা অইছে। তো দেশর মাঝেও এলাখান আমরার সময় সুযোগ অয় না। কার বাড়ির সামনে দেখা অইছে? জি ভাই। কার বাড়ির সামনে? জি না, পশ্চিম বাড়ি নায় ভাই। ও আচ্ছা। পশ্চিম বাড়ি নায়। পুবর বাড়ি নায় তো। ও আচ্ছা, কার বাড়ি? ও ভাই, জি না, জি না, পশ্চিম বাড়ি নায়। ও আচ্ছা, ও হো বাড়ির কথা কইরা নি? আচ্ছা, ওখান থেকে যে ও বড় বাড়ির কথা কইরা। জি, ও তো রাজার বাড়ির কথা কইরা। তো আমরা বর্তমানে যে বাড়ির সামনে আছি, আসলে এই বাড়িরে কেন্দ্রবিন্দু করিয়া আমরার যে এমন জীবন করিও গঠন, মরবার সময় তুমি আসতায় পারো, আর পড়তায় পারো লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। রং কইলাম না রাইট কইলাম? জি না, এক্স্যাক্টলি রাইট। বইর ভাষায় কিলা কইন? এমন জীবন তুমি করিও গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। আচ্ছা, মরার সময় আপনে আসতা পারবা নি? মরার সময় তো আসা, যদি আপনে ইয়েও তখন ভাই, এমন বাদাম আজরাইল সময় আইবা। আশাটা কি আশাটা একটু ফোকাস হয়। আশাটা আমি অখনো কইতাম চাইরাম, তোমার বন্ধুয়ে কইছইন না। আশাটা অইছে গিয়া, তাইনর চেহারাটা এমন উজ্জ্বল অইবো, আচ্ছা। লাইক, যদি কালা মানুষও থাকে, এরপরে চিকচিক করবো। লাগবো যেন তাইন এমন হ্যাপি যে অউ জান্নাতো তাইন গেছইন গি। আলহামদুলিল্লাহ। সাধারণত আমরা দেখি মানুষ যে সময় মারা যাইন, যাওয়ার পরে তাইনর মানে গঠনে বিভিন্ন রূপ ধারণ। যে বাক্যটা কইলা আপনে একটু আগে, উজ্জ্বল করবো, উজ্জ্বলতা থাকবো। সো, ওটু আর কানবা আস্তা। ভাই, আল্লাহু আকবার। আল্লাহু আকবার। ওকে ভাই, ওকে, ওকে, ওকে। স্যার আলম ভাই, আসসালামু আলাইকুম। ওকে, ওকে, ওকে ভাই। না, আমরা যাই, আমরা যাই। আল্লাহু আকবার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখছইন নি? বহুত সময় পরে পার্কিং পাইলাম। সুবহানাল্লাহ, আজকে আসলে মিলন মেলা অই গেছে। আও কেন না শুকা? ভাই, ভাই, অনো কাকা, আমরার ঈদর পুরা আজকে মিলন মেলা অই গেছে। সিলেটি অনলাইনর পুরা, আমরা আমজাদ ভাই নতুন নতুন অইছইন জেনে, আর স্যার আলম ভাই, আমরা নতুন ভাই আর হোসেন, আলহামদুলিল্লাহ। তো আমি যেন ইটা লাগি কই এমন জীবন, স্যার আলম ভাই, আপনে তার আসলে ইটা ব্যাকরণর মাত মাতা বেয়াদবি অই যিবো, তার বাদেও কইরাম, আমি যেটা আমার ভাষায় কই। আচ্ছা, আমি রাখুক, আপনে মাতিবা বাদে, আমি বেশ সময় থাকি আপনার লাইভ হুনাত, আমি আজকে একটা প্রশ্ন না করিয়া পারি না। ইয়া আল্লাহ, আপনে প্রশ্ন করলে তো আটাইলিবা। আচ্ছা, কউক্কা চাইন, আমার বাড়ি বড়লেখা। আমার বাড়ি বড়লেখা। তাইন ঠিক মতো কইছইন নি, কউক্কা চাইন? জি না। ইয়াল্লা! বড়লেখা। আমার বাড়ি বড়লেখা। এখানে আপনে প্রশ্ন করুক্কা ভাই। কউক্কা, আমার বাড়ি বড়লেখা। আমার বাড়ি বড়লেখা। কইছইন নি ঠিক মতো? কোন জায়গাত ভুল, কে কইতা পারবা? ডায়মন্ড র। আপনে ওখানো? ভাই, র একটু এক আলিফ লম্বা করুন যেন। এটা আসলে আমি বহুদিন দিয়ে একটা বিভ্রান্তিকর অবস্থার মাঝে আছি, কারণ দেখা গেছে যে আপনে আপনার এলাকা এবং আপনার পার্শ্ববর্তী যে এলাকাত বসবাস করেন বা যে জন্মগ্রহণ করছেন, ইনোর মানষে মানে ওই যে ডাইশূন্য ড় এগু পাইছইন না। ও আচ্ছা, মনে হয় ছুটি গেছিল কি? ইটার সমস্যা কিতা কউক্কা চাইন? ইটার সমস্যা কিতা? মানে র কেনে কইতা পারেন না আপনারা? বাড়ি কইলে বাড়ি কইন কেনে? মানে কিলা কইতা কইন চাই? আমরা কিতা কই? আমার বাড়ি। বাড়ি। আর তাইন কিতা কইন? আমার বাড়ি। আপনারা বাড়ি কইন না বাড়ি কইন? বাড়ি। মানে সাউন্ড লাইক লাগে বাড়ি, বাড়ি লাগে ভাই। না, না, না। এখন আপনে কইছেন যে আমার বাংলা বর্ণমালাত ব এবং বড় ব, র এবং ডাইশূন্য ড় একটা আছে না? জি, আছে, আছে। উচ্চারণ করউক্কা দুইটা। আপনে কইছেন আমার বাড়ি বড়লেখা। আমরা, ও যা, ও আমরা খারাপ, কউক্কা আমরা। আমরা। আচ্ছা, হুনুক্কা চাইন। আপনার বাড়ি কোনানো? আচ্ছা। আমার বাড়ি তো আর সুজা ভাই, বালাগঞ্জ জানেন। সুজা ভাই। তান বাড়ি তো সুজা ভাই। বাড়ি নাই, গু বাড়ি। ও, বাড়ি। আচ্ছা, আমি সুজা বুঝাই দেই। আমরা খাইছইন তো। আমরা খাইছি, জি। আমরা খাইছইন, রাখো, আমরা খাইছইন তো। আমরা খাইছি, তা আমরা একটা ফলর নাম। জি। আর ও সব মিলিয়া অইলাম গিয়া আমড়া। আমড়া। ও দুইটারে ব্যবধান করউক্কা চাইন। আমরা এবং আমড়া কউক্কা চাইন। কউক্কা। ইগু তো শব্দত বেশ কম, যেমন র আর ডায়মন্ড র। আপনে কউক্কা। তাইন পারতাও না কইতা। আচ্ছা, আমরা আর আমড়া। না, না। আসলে ভাই সাহেব, আইজ ধরা খাইলিছি। আপনে তো কউক্কা। আমি দীর্ঘদিন থাকি ইটা হুনি, শুধু আপনে না, আমার একজন খুব ঘনিষ্ঠ বন্ধু আছইন মৌলভীবাজারর আগে। তো মৌলভীবাজারর কিছু কিছু এলাকা আছে আর কি, আমার মনে হয় এই সমস্ত এলাকার মানুষজন আর কি, আমি দেখছি অনেক শিক্ষিত হওয়ার পরেও আর কি, এটা শিক্ষা অশিক্ষার বিষয় না, কারণ আমরা যখন যে জায়গায় জন্মগ্রহণ করি অনেক শব্দ, বিশেষ করে বর্ণমালাগুলো উচ্চারণের দিক দিয়া যেভাবে ছোটবেলাতেই শিখি আর কি, ওটা কিন্তু ওভাবে রয়ে যায়। তো এই যে র যে ইটা কেউ উচ্চারণ করতে পারে না। ও, আচ্ছা, আচ্ছা। তো এর মাঝে আপনে একজন। মানে আসলে আপনে আচ্ছা, আমি আজকে, সকলের লগে আজকে একজন আমরা আছি। সিলেটি অনলাইনের মাধ্যমে আপনারে আমরা ওয়ার্নিং দিলাম যে আপনে এই জিনিসটা আজকে বর্ণমালার বই কিনিয়া শুদ্ধ করবা। না, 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 ইনশাআল্লাহ। এখন আমি এখন ভাইর উপরে কওয়ার যেরাম যে মনো কিচ্ছু নিবা না ভাই। না, মনো নাইতে, মনো কিচ্ছু কিতা নিতাম। তো আসলে আমি কিতা কইতাম বুঝিয়া উঠতাম পারতাম না, ভিউয়ার্স। তো ভাই, মানে আপনার বাড়ি কোনানো? না, আপনে, ও ধোকা, বাড়ি মানে অইলে আসমান থাকি যখন পানি পড়ে, এটা আরেকটা নাম অইলে বৃষ্টির, আরেক নাম অইলে বাড়ি। আমি গান জানছি না, আজকে পয়লা জানলাম। বুঝছো নি? এখন কোন বাড়ির কথা কইতাম আমি? বাড়ি কইতাম না, আপনার বাড়ি কইতাম? জন্মস্থান কোনানো ভাই? এখন কঠিন প্রশ্ন করলা। আমি যে প্রথমেই আপনারে একটা প্রশ্ন করলাম যে তানরে কইছি বলে, "কউক্কা, আমার বাড়ি বড়লেখা।" তাইলে আমার বাড়ি অইলে বড়লেখা। আপনার বাড়ি বড়লেখা? বড়লেখা। তো মানে বড়লেখা, বড় না, বড়। বড়? বুঝছি না, বুঝছি না ভাই, বুঝছি না ভাই। কিতা? বড় লেখা। বড় লেখা। অয়, বড় নায়। মানে, আচ্ছা, ভিউয়ার্স, আপনারা একটু কমেন্ট করুকা, মানে বড় লেখা। বড় লেখা, তাইলে বর প্লাস লেখা, মানে বরের হাতের লেখা যেটা কি, ওটা অইবো বড় মানে লেখা। জামাইর আতর লেখা। লেখা। আর আমরা অইলে বড় লেখা। মানে বড় লেখা। বড়। লেখা। কউক্কা চাইন, ইটা বড় লেখা না ছোট লেখা? মানে ড্রাইভিং রইব। বড়, বড়, বড় লেখা। আজকে আসলে আমিন ভাই ফাঁসি গেছইন গিয়া, লগে আইয়া আপনেও ফাঁসিরা। না, আমি ফাঁসি না। ধন্যবাদ সুপ্রিয় দর্শক অকল, আমরা দীর্ঘক্ষণ থাকি আমি আসলে একটু আড়ালে আছলাম, পার্কিং পাওয়াত আছলাম না, অনেকক্ষণ থাকি চেষ্টা করি, এখন এইমাত্র একটা পার্কিং পাইছি। আমি দেখছি আমার এই ভাই অকল আজকে আইছইন, এই ভাই আইছইন কোন জায়গা থাকি? আমি আইছি আপনার বেতলান গ্রিন থাকি। বেতলান গ্রিন থাকইন, এই ভাই আইছইন অনেক দূরে লন্ডনর বাইরে থাকি, এই ভাই লন্ডনর সেন্ট্রালো থাকইন, আমি সেন্ট্রালো থাকি, আপনে? আলহামদুলিল্লাহ, আমরা সবই ইনো আইছি। আমিন ভাই একটু আগে আমি হুনাত আছলাম যে মহব্বতর কারণে আইছি আমরা। আমরা সবই সিলেটি অনলাইনর অ্যাডমিন অকল। আর দর্শক অকল যারা এতক্ষণ পর্যন্ত আমরার লগে আছলা, আমি আমিন ভাইর কাছে মাইক্রোফোন দিলাইমু। আমি আসলে মাতার লাগি আইছি না, আমি দীর্ঘদিন পর্যন্ত অসুস্থ আছলাম। এই ভাই অকলে দোয়া করছইন, প্রায় 2 থাকি 3 সপ্তাহ পরে আজকে প্রথমবার মানে গোসল টোসল করি পরিষ্কার পরিচ্ছন্ন অইয়া তারপরে অনেকটা স্বস্তি ফিল করিয়ার। গতকালকে প্রথমবার আমার যে এলাকার দুই তিন ভাইর লগে আমার আলোচনা অইছে, তারাও অনেকটা আমার লগে একটা সেকেন্ড, একটা জিনিস জি, কইতাম কউক্কা। আমরা যদি কুনু অ্যাডমিন ভাইয়াইন অকল থাকইন, আপনারা এনে, আর নাইলে অন্য ভাই বইনাইন অকলে যেরা আমরারে নিয়মিত দেখইন, একটা সুন্দর করি একটা পিকচার তুলবা। কারণ আমরা কেউ পিকচার তুললা নাই, স্ক্রিনশট, একটা স্ক্রিনশট তুলবা, না তুললে আপনারা আমরারে দিবা। একলগে আমরা পাঁচও অ্যাডমিন ভাইয়াইন অকল, ছয়ও অ্যাডমিন ভাইয়াইন অকল, প্লিজ একটা পিকচার তুলিয়া দিবা লন্ডনর ইনশাআল্লাহ। আমরা আরো মিস করাম, আমরার যে আরো দুই তিনজন আছইন, তারারে মিস করাম ইনশাআল্লাহ। ওকে, খুব ভালো। আলহামদুলিল্লাহ, মানুষর জীবনটাও এমন। আজকে আমার খুব খুশি লাগের, এই প্রথমবার আমরা সিলেটি অনলাইনর পক্ষ থাকি এই চাইর পাঁচজন অ্যাডমিন একত্রিত অইতাম পারছি। আর আমি যে আজকে এখানে আইমু, এই মুহূর্তে ইনো আইমু, এটা কিন্তু কল্পনার বাইরে। যদিও আমি গতকালকে আমিন ভাইর লগে আলোচনা করছি, কিন্তু আমার শারীরিক অবস্থা ভালা না। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, যে আল্লাহ সুবহানাহু ওয়া তাআলা আমারে আজকে এই অবস্থার মাঝে লইয়া আইছইন, যে অনেক গত 2 সপ্তাহর অনেক বিব্রতকর অবস্থা আছিল, কিন্তু অসুস্থতা মানেই অইলে বিব্রতকর একটা অবস্থা। তারপরে আমরা ইনো আইছি, তো ইনো আইয়া খুব ভালা লাগে। আজকে পরিবেশর দিক দিয়া এই জায়গাটাও অত্যন্ত মনোরম একটা পরিবেশ, একটা মলিন একটা বাতাস আছে, আর খুব সুন্দর জায়গাত আইছইন আপনারা। আমার কিতা নাম? আপনার নাম কিতা? সুমন ভাই। তো অনেক সময় নাম জিগাইলে এর অর্থ না যে মানুষ নাম ভুলি গেছে। আমিন ভাই, ইটা অর্থ দাঁড়ায় নি যে আমি সুমন ভাইরে জিগাইলাম, সুমন ভাইর নাম কিতা? না, ইটা মাতানি না, ইটা অইলো কি সুমন ভাই, আমি মেক শিওর অইলাম যে সুন্দর জায়গাত আইয়া সুন্দর পরিবেশ, মনোরম দৃশ্য দেখিয়া যে সুমন ভাই তার নিজর নামটা মনো রইছে। ধন্যবাদ সবাইরে। আপনারা মাতউক্কা। না, আমরা প্রায় শেষর দিকে অই গেছে, সন্ধ্যার সময় অই যাচ্ছে। আসলে ইনশাআল্লাহ আমরা আসলে শেষ করিলিমু, তবে একটু বাকি রইছিল আসলে ভাই আপনার লগে তুলনা। যদি আপনে কইছইন আপনার মন নাই, আপনার আছে কিতা ভাই? যদি মনর বদলা আপনে কিতা, মনটা কিতা আসলে বাংলা একটা জটিল ভাষা, আর ব্যাকরণ জিনিসটা আরো জটিল। মন নাই যখন কইবা, এর অনেকগুলো অর্থ দাঁড়ায় গিয়া। মন মনর জায়গাতউ আছে, মনর কুটুরর মাঝে আছে, কিন্তু মনটা স্থির নাই বিধায় আপনার লগে এই মুহূর্তে নাই। অউ জিনিসটা আমি হয়তো বুঝাইতাম চাইছি। আলহামদুলিল্লাহ, আসলে ভাইর বাড়ি অইলো গিয়া মৌলভীবাজার জেলার। আসলে আমি একটু চিন্তা ভাবনা করি এই উপজেলার নামটা লইরাম আর কি। বড়লেখা। আমি একটা কথা কইলে না, আমিন ভাইর মনো আছে, আজকে তো 5 থাকি 6 বছর আগে আমিন ভাইর লগে আমার প্রথম একবার দেখা অইছিল আলতাফ আলী পার্কো। তখন কথা প্রসঙ্গে তানরে জিগানি অইছিল যে সুজানগর নাম হুনছইন নি? তাইন কইছইন না, হুনছইন না। তখন আমি কইছি যে বৃহত্তর সিলেটর অধিবাসী অইয়া কেউ যদি সুজানগরর নাম শুনে না, তাইলে এইন সিলেটর অধিবাসী নায়। আর সুজানগর মানে? আর সুজানগর অইলো কি বড়লেখা তথা বাংলাদেশ তথা সারা বিশ্বর মাঝে অন্যতম আগর আতরে সমৃদ্ধ একটা নগরী, যেটারে বাংলাদেশ সরকার আপনার এটা সব কিছু গবেষণা করিয়া তারা আগর আতরে সমৃদ্ধ নগরী হিসাবে নাম দিছে, স্বীকৃতি পাইছে। স্বীকৃতি পাইছে। তো তাইন এই সুজানগর যেমন চিনইন না, আজকে আপনে আমারে জিগাইরা বড়লেখা কোন জায়গার মাঝে, আপনে চিন্তা করি কইতা, এটা তো আমারে আপনে দুঃখ দিছইন। না, আমি দুঃখ, না, না, দুঃখ দেওয়ার বিষয় না। আসলে আমার মুখ্য উদ্দেশ্য আছিল গিয়া যে ভিউয়ার্স, আমি নাম লইলাম যেন আমরা সচরাচর আমরা কই যেনে বড়লেখা, বড়লেখা। যেমন মৌলভীবাজারর জেলার আওতাধীন মৌলভীবাজার সদর, রাজনগর, শ্রীমঙ্গল, বড়লেখা, এর বাদে জুড়ি, জুড়ি বড়লেখা। তো ভাইয়ে উঠিয়া কইছইন বড়লেখা, ইখানর মাঝে একটু বড় কইছি না, বড়লেখা। বুঝছি না ভাই। বড়লেখা। বড়লেখা। আপনারা কিন্তু কেউ আমার সামনে বড়লেখা কইতে না পারলে উচ্চারণ করবা না। মানে বড়লেখা। আমার খুব দুঃখ লাগে। আমার জন্ম অইছে বড়লেখাত, আমি বড় অইছি অনো শৈশব, ভাই, কৈশোর, আপনে যৌবনর দীর্ঘ সময় অতিক্রম করিয়া ভাই, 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 1 মিনিট, 1 মিনিট। ভাই, আপনার আমি প্র্যাকটিস করলাম, বড়লেখা। না ভাই, ইখান নায় ভাই, ইখান নায় ভাই, ইখান নায়। ও ভাই, আমি আপনারে যদি কই না নি, যেনে আপনার বাড়ি কুনানো ভাই? আপনে যদি আমার বাড়ি মৌলভীবাজার ভাই। আমার বাড়ি মৌলভীবাজার। তো ভাইর বাড়ি কুনানো, মৌলভীবাজার কওয়া উচিত না নি ভাই? আমি এটা ব্যাখ্যা দিই। মৌলভীবাজার কওয়া উচিত না? জি, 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 প্রথম পরিচয় তো মৌলভীবাজার। মানে মৌলভীবাজার না, ইগু তো জেলাত পড়ছে তানোর বাড়ি, মৌলভীবাজার জেলা। ওই ব্যাপারে এসে আপনার। পয়লা তো এটার ব্যাখ্যা আমি দেই আসলে। দেখবা, অনেক সময় আমরা জিজ্ঞাসা যদি, "ভাই, আপনার আব্বার নাম কিতা?" তখন কইবা, "বদইমিয়া চেয়ারম্যান, ভাই, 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 এক মিনিট। আমার বড়লেখার ঐতিহ্য আছে। এক মিনিট ভাই। আমার বড়লেখার ইতিহাস আছে, সংস্কৃতি আছে, ঐতিহ্য আছে, সমৃদ্ধি আছে। আমি কেনে মৌলভীবাজার কইতাম? আপনে বড়লেখা, বড়লেখা করি কইরা, যেমন মৌলভীবাজারো খালি বড়লেখা উপরে আর কিচ্ছু নাই, মৌলভীবাজার আর কিচ্ছু পায় না। আচ্ছা, ঠিক আছে, আপনে স্বীকার করতা না। আমি স্বীকার না, আপনে অখান কউক্কা। আসলে মাই মুরব্বিয়ে কইন যে বাপর নাম থাকি গাউর নাম বড়। বাপর নাম থাকি গাউর নাম বড়, আপনে জেলার নাম আগে লইতে অইবা। আমার বাড়ি মৌলভীবাজার। না, এই ক্রোনোলজি বাদে কইতে অইবা ভাই, আপনে কোন উপজেলার বা আপনার কোন থানা পড়ছে? আমি কই আপনে যেটা কইছইন, এটা অইলো কি, যে জেলার নাম আগে লইতে অইবো। না, আপনার জন্মস্থান যেনো আপনার জন্ম অইছে, ওটা দি শুরু করবা। এটা যদি কেউ চিনে না, তখন আপনে উপজেলাত যাইবা। যদি তা চিনে না, তখন আপনে জেলা পর্যায়ে যাইবা। আপনে তো এক পালে জেলাত গেছইন গিয়া। না, না, আপনার মানে, আপনে, আমি জানতাম না। সুপ্রিয় দর্শক, আমরা একটু ই ভাইর লগে মজা করলাম। বহুদিন পরে আইছইন আমার খুব প্রিয় এক ভাই, সুমন ভাই। আপনারা এর আগেও আমরারে লাইভও দেখছইন। আমরার লাগি দোয়া করবা, এই ভাই অকলর লাগি দোয়া করবা। এরা সিলেটি অনলাইনরে সামনের দিকে অগ্রসর করি নেওয়ার লাগি দীর্ঘদিন থেকে তারা বিনা পয়সায় পরিশ্রম করিয়া যাইরা। ইনো কেউ কিন্তু পয়সা নেয় না। আমি কিছুক্ষণ আগে শুনছি যে আমিন ভাই কইছইন যে সিলেটি অনলাইন লক্ষ্য এবং উদ্দেশ্য এবং বেশ কিছু সুন্দর জিনিস তাইন তুলিয়া ধরছইন। আমি আজকে শেষ দিকে আইছি যেহেতু, এই কারণে আর দীর্ঘ চওড়া কোনো কিছু কইতাম চাই না। একটা কথাও আমি কইতাম চাই যে আমরা অনেকগুলা প্ল্যাটফর্ম অনলাইনে এখন অ্যাভেলেবেল আছে, কিন্তু মানবতার কল্যাণে, মানবতার সেবায় কাজ করিয়া যার, এমন কথিত মানবতার সেবায় কাজ করিয়া যার প্ল্যাটফর্মর অভাব নাই, বাস্তবে কিন্তু এর অভাব রই গেছে গিয়া। আমরা এই যে কয়েক ভাইরে আপনারা দেখছইন বা আমরার পেছনে যারা আরও রই গেছইন কি বিভিন্ন সময় আপনারা সিলেটি অনলাইনর মাধ্যমে দেখইন, এরা সব আমরা এমনভাবে মানসিকভাবে আমরা নিজেদেরকে এমনভাবে সমৃদ্ধশীল করছি, এমনভাবে গঠন করছি যে আমরা যতদিন পর্যন্ত জীবিত আছি সিলেটি অনলাইন নিয়া মানবতার কল্যাণে আমরা কাজ করিয়া যাইমু। এটার মাঝে কোনো পরিবর্তন অইতো নায়। আমরা হয়তো রেগুলার কোনো প্রোগ্রাম দিতাম পারতাম না অসুবিধার কারণে বা আমরার ব্যস্ততার কারণে, কিন্তু যেটাই দিমু আমরা কোয়ালিটি সার্ভিস দেওয়ার চেষ্টা করমু। এই প্রত্যাশা রাখি। আপনারা ভালা থাকউক্কা, সুন্দর থাকউক্কা, সুস্থ থাকউক্কা। আমার অন্যান্য ভাই অকল আছইন এই পর্যায়ে, আমি সারোয়ার এতক্ষণ পর্যন্ত আপনাইন্তর লগে আছলাম, হঠাৎ করি মাঝখান থাকি আইয়া আপনাইন্তর লগে যোগ দিছি। আমি আসলে অসুস্থ অবস্থায় আছলাম, অনেকেই আমার লাগি দোয়া করছইন, এর লাগি মহান আল্লাহ রাব্বুল আলামিনর দরবারে লক্ষ কোটি শুকরিয়া জ্ঞাপন করি যে আল্লাহ সুবহানাহু ওয়া তাআলা করোনাকালীন এই সময়ে আমারেও সুস্থ করছইন। আর বাংলাদেশও এই মুহূর্তে করোনার একটা তীব্র সময় চলের। আমরা বাংলাদেশ থাকি এই মুহূর্তে যারা আমরার লাইভটা দেখরা, আপনারা দয়া করিয়া সতর্ক থাকবা, সরকারের যে বিধিবিধান আছে, যে নিয়মকানুন আছে, সেগুলা মানিয়া চলবা। সেই পর্যন্ত আপনারা ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি মাইক্রোফোন দিলাম আমার ভাই সুমন ভাইর কাছে। আপনার না, ইনো ফ্রিলি আমরা মাতিলে আপনার তো অসুবিধা না, 2 মিনিট। তো সম্মানিত দর্শক, অখান জিনিসটা কইতাম চাইরাম যে শেষ যে কয়েকটা লাইন কইছইন, ইগুলো গিয়া যে মনে করো একটা যে অভিভাবক তুল্য লাইন। জিনিসটা অইলো গিয়া ওইরকম যে সচেতনতার, সচেতন এরাই তারা করে যারা দায়িত্বশীল থাকইন। তো আমরার ই যে ভাই আজকে আমরা একলগে আইছি, কিন্তু ভাইর অনেক ব্যস্ত একজন মানুষ, তাইন ইনো আইয়া অন্য কাজো গেছলা, তাইন অন্যান্য কাজ আছে। কিন্তু এই যে আমরা হকল এখানো যে এখানো আইয়া আমরা একত্রিত অইছি, এই যে একটা মিলন মেলা ইনো ঘটছে, মিলন মেলা খালি যে বেশ জনবহুল এরিয়া অইলে কয়, ইলা আসলে নায়। মিলন মেলা অইলো গিয়া যে একটা আত্মা বা হৃদয়র লগে হৃদয়র মানে যে হৃদস্পন্দনটা অয়, একটারে কয় একটা মিলন মেলা। এই মিলন মেলাটা দেখিয়া ভাইয়ে তাইন সহ্য করতা পারছইন না, তাইন ইনো আইছইন। এবং কিছুক্ষণ আগে তাইন কইছইন যে তাইন অসুস্থ আছলা। আসলে কইতে গেলে অনেক জিনিস, আর কিছু কিছু দর্শক ইলা আছইন যে অনেক সময় দেখা যায় যে প্রশংসার বাণী অনেক মানষে ভাই, যে যুগ চলের মানষে মনে করে যে অতিরঞ্জিত অই যার। বাট ই ভাইর কথা যতখান আমরা মূল্যায়ন করি না কেনে, মূল্যায়ন ইটা শেষ অইতো নায়। আর ই ভাই যে আমরার লগে কতটুকু মানে শালীন বা আমরা তান প্রতি যে ভদ্রতা বজায় রাখা বা তান প্রতি যে সদা আচরণ, এই জিনিসগুলা সব কিছুরে আমরা একটা জিনিসর ভিতরে আমরা ইয়ে করিয়া, মেনটেন করিয়া, আমরা এই ভাইর সাথে চলাফিরা করি। এবং এই ভাই অইলা গিয়া আমরার সিলেটি অনলাইনর যে অভিভাবক এবং সিলেটি অনলাইনর পরিচালক। একটা জিনিস সম্মানিত দর্শক, আপনারারে অইলেও কওয়া যায় যে শেকড় থাকি, শেকড় যদি না থাকে, আপনে শেকড়ও যাইতা পারতা না। তো আমরার ই ভাই অইলা আমরার শেকড়, এই সিলেটি অনলাইনর শেকড়। আমরা বিভিন্ন সময়ে বিভিন্ন জাগাত আমরার ই ভাইর নাম হয়তো ধরি, অনেক দর্শক অকলে কিবার কইন, এই ভাইরে সবসময় শুনি কিন্তু দেখি না। বাট কিন্তু আর আপনারা অনেকে জানইন যে লন্ডন শহর এমন একটা শহর, পৃথিবীর মাঝে অত্যন্ত একটা ব্যস্ত বাণিজ্যিক এবং পর্যটনর শহর। আর এই শহরো মানুষ মানে যান্ত্রিক জীবন যাপন করের, কেউর কারোর লাগি সময় নাই, সব কাজর পিছে ছুটের। কিন্তু এই ভাই শত ব্যস্ততা, তান ব্যবসা প্রতিষ্ঠান বা বিভিন্ন কাজর লগে জড়িত আছইন, এত কিছুর পরেও কিন্তু আমরা সিলেটি অনলাইন দ্বারা কিতা দিরাম সমাজরে, এই জিনিসটা তাইন অবজার্ভ করইন। আমরা যখন ভুল পথ অনুসরণ করি, ভাই আমরারে দিক নির্দেশনা দেইন। আমরা যে বারবার আমরা কই, আমরার গেছ থাকি হয়তো কুনটা উপস্থাপনা পাইতা না, আমরা স্তব্ধ থাকমু, বাট আমরার গেছ থাকি ইনশাআল্লাহ সমাজর রাষ্ট্রর এমন কুনু বিদ্রূপ বা ক্ষুণ্ণ অয়, ইতা কুনু জিনিস পাইতা না। আমরা এই ভাইর লগে আমরার অভিভাবক হয়তো অনেক জিনিস মাতিলিছি। আর আমরা আসলে শুরুর দিকে আমার সারোয়ার আলম ভাই ইনো আইয়া কিন্তু লাস্টে জিনিসটারে অনেকখান সাজানো করছইন, গুছানো করছইন। আমরা শুরুর দিকে অনেক ফান করছি, ফুর্তি আমোদ করছি, এগু একমাত্র আমরা অখান করছি যে আমরা অখান কইরাম যে আমরা যে জিনিসটা কররাম, ওটা আপনারার লগে শেয়ার কররাম, এই জিনিসটাও। তো আল্লাহর ওয়াস্তে আমরারে মাফ করবা যদি আমি ব্যক্তিগত আমার পক্ষ থাকি কুনু ভুল অইয়া থাকে। আমরার আরেকজন ভাই অখন, আমরার আমজাদ ভাই, আমরার আমজাদ ভাই, এই ভাইর লগে কিন্তু আইজ আমার প্রথম দেখা অইছে। এই ভাইও কিন্তু আমরা সিলেটি অনলাইনর ভলান্টিয়ার বা অ্যাডমিন আমরা যাই কই। এই ভাইর লগে আইজকু যে দেখা অওয়ার একটা অত্যন্ত একটা কাকতালীয় জিনিস ভাই, ভাইয়ে লাইভ ফলো করি করি বেথনাল গ্রিন থাকি ভাই বাকিংহাম প্লেস আইছইন। বড়লেখা কইতা পারি না, কিন্তু কাকতালীয় ঠিক অইছে। ও না, আমার মুখ থাকি ভাই অখন বার করিলতা আছলা এই শব্দটা। বাট বহুত কষ্টে আটকাইছি। বড়লেখা কইলে কারবার। ইগু ইতা আপনে পারতা নায় ভাই, খালি আমি। বড় লেখা কয় নাই। বড় লেখা নায়। লেখা কইছে। লেখা, লেখা, বড় লেখা। আর কাম নাই, আর কাম নাই, ইতা পারতা নায়। কষ্ট অইবো। তা আমিও পারছি না। ওই যে বড় লেখা, বড় মানুষ সকল তো, বড় মানুষ থাকইন বড় লেখাত। নামও বড়, উচ্চারণও বড়। ইটা মানে খুব আমিন ভাই, আপনে নষ্ট নাই। ইনশাআল্লাহ, আমজাদ ভাই, তাহলে। না, আসলে তো বড় বড় ভাইয়াইন্তে হকলতা কইলিছইন, আসলে আর তো কওয়ার কুনতা নাই। আপনারারে ওটাও কইলাম যে আপনারা দেখলা আমরা হকল এখানো অইলাম, আসলে খুব ভালা লাগছে। আর আমিও আরো আগ্রহী আইছি যে হকল ভাইয়াইন্তর লগে একলগে দেখা অইবো first time. So খুব এনজয় করছি আমরা এই সময়টা। তো আপনারা সকল লগে থাকবা, যেলা সাপোর্ট করার সাপোর্ট করবা, সবসময় লাইক শেয়ার করবা, কমেন্ট করবা। সকলরে জাজাকাল্লাহ। আসসালামু আলাইকুম। আচ্ছা, আপনে কথাটা কইবা না, জাজাকাল্লাহ খাইরানটা কেনে কইছইন? আর ইটা কুন দিন থাকি আরম্ভ করছে, একটু কউক্কা। ইগু তো আরম্ভ করছি, আপনারা একটা লাইভ দেখছইন আমরার Bethnal green Colombia flower মার্কেটো, আমার ফার্স্ট লাইভ, অউ লাইভ থাকি শুরু অইছে জাজাকাল্লাহ খাইরান। তো ইটার বেসিক্যালি ইটা মাইন্ডো সেট আপ অইগেছে আপনার আমিনুর ভাইর কথায়, তো তাইনরে আবার জাজাকাল্লাহ খাইরান। বারাকাল্লাহ। ওকে ভাই, আপনার বিদায় লইল। জি। লাস্ট মুহূর্তে অত কওয়া লাগে। আমি আসলে ইখানো আইছি, আইয়া সবর লগে গেট কানেক্টেড অইছি, সবর লগে পরিচয় অইছে। সো আলহামদুলিল্লাহ, আরো ফিউচারো আইমু ইনশাল্লাহ। আর সবরে thank you. আর ভালা থাকবা, আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান সব ভাইরে, আপনারা দর্শক যেরা আছলা আমরার লগে, অখনো আছইন, জাজাকাল্লাহ খাইরান। আপনারারে জিনিসটা ক্লিয়ার করি, আমরা দিনে, সুমন ভাই অলরেডি কইছইন, আমরার অভিভাবক অইলা গি সারোয়ার আলম ভাই, আমরার বড় ভাই। আমরা ইদিনে অত সময় মাতছি, ইটা অইলো গি আমরা ফান করছি, আর ইসলামিকলি এলাও আছে ইলাখান ফান করা। আমরা কেউরে হেয় করা লাগি না, কুনু এলাকারে কিংবা কুনু সমাজরে, কুনু গোষ্ঠীরে আমরা ছোটো করা, বড় করা এরকম নায়। কিংবা সারোয়ার আলম ভাই যেন কইছইন, আমিও যেন কইতাম পারতাম না, ইটা আমারেও ছোটো করা নায়, কিংবা আরোজনরে নায়, ইটা আমরা একটা মজা করছি, ইলাখান ইসলামিকলি জায়েজ আছে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান ওয়াইফর লগে খেলা করছইন, এক লগে দৌড় দিছইন, তাইন একবার জিতছিলা, আয়েশা রাদিয়াল্লাহু তাআলা আনহা আপসেট আছলা, বাদর বার আয়েশা রাদিয়াল্লাহু তাআলা আনহা জিতছইন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটুক স্লো ডাউন অইছইন, তানরে উইন করবার লাগি। সো ইলাখান মজা আপনে আপনার ফ্যামিলির লগে, আপনার ওয়াইফর লগে জোক করতা পারবা, এলাও আছে। আপনে যদি চাইন আপনার ঘরর মাঝে বরকত অইতো, রহমত অইতো, প্লিজ আপনার ওয়াইফর মুখায় মায়ার নজরে চাইবা। হাদিস অইলো গি, যে মানষে তান ওয়াইফর মুখায় কিংবা ওয়াইফে হাজবেন্ডর মুখায় মায়ার নজরে চাইন, আল্লাহর রহমত, খাস রহমত নাজিল অয়। সো এই জিনিস অকল করা আমরার দরকার। অউ দিন ভাইয়ে কইলা জাজাকাল্লাহ খাইরান লিখছইন, ইটা আপনার ওয়াইফরে কইবা। রেস্টুরেন্টো গেলে, দোকানো গেলে আমরা ফ্রেন্ডরে thank you দিতে দিতে ভরিলাই, কিন্তু আমার ওয়াইফে যে সময় আমারে খানি আইন্না দেইন কিংবা চা আইন্না দেইন, আমরার মুখে দি সময় লাগে ঠাটা পড়ি আঠা লাগি যায়, যেন thank Yuta মুখে দিবার না, thank you না কইয়া জাজাকাল্লাহ খাইরান কইবা, ফুয়া ফুরিন্তরে জাজাকাল্লাহ খাইরান কইবা। দেখবানে ফ্যামিলির মাঝে বরকত অইবো, শান্তি অইবো। আজকে অনেকটা মাতছি, আমরা লাইভও মাতছি, কুনু ভিডিও কাটকুট করছি না। আপনারা প্লিজ, মাতর মাঝে ভুল অইতো পারে, মানুষ মানেই ভুল অয়। আপনারা ভুলটা আমরারে যদি মনো করইন বেশি ভুল অই যায়, আপনারা আমরার ইনবক্সো যোগাযোগ করবা, আমরা চেষ্টা করমু নেক্সট টাইম এই ভুল করতাম না। আর আমরার যদি যতখান ভালা জিনিস আইছে, এগুনতা আপনারা অন্যজনর গেছে শেয়ার করবা, যাতে ফায়দা অয়। যেটা আপনারে আমি একটু আগে কইছলাম, এই ঘরর কথা, এই ঘর বানাইতে কুটি কুটি টেকা দিও কিন্তু এই ঘর কিনতা পারতা না, লইতা পারতা না। এগু এমন একটা ঘর, এই দেশর রানীর ঘর। কিন্তু আপনে জান্নাতো ঘর বানাইলতা পারবা মাত্র 3 থাকি 5 মিনিটে সূরা ইখলাস 10 বার পড়লে। সো এই জিনিস আমরা আমল করমু ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান, মাতে কথায় ভুল অইলে মাফ করি দিবা। আমরার নোমান ভাই এখন বিদায় লইলিবা ইনশাআল্লাহ। আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতুহু। আসসালামু আলাইকুম। ইতিমধ্যে আপনারা যারা আমরার লগে আছলা, পয়লা থাকি একবারে শেষ পর্যন্ত, আলহামদুলিল্লাহ, আল্লাহর রহমতে আমরা অখন পর্যন্ত আমরা এক এক করি, আমরা পয়লা তিনজন আছি, এর বাদে আমরা ছয়জন আমরা দল অইছি। তো আসলে আপনারা আমরার লগে থাকার কারণে আমরা এত সময় আপনারার লগে আছলাম। তো এর আগেও আপনারারে কইছি, এখনো কইরাম যে আপনারার যে সিলেটি অনলাইনর যে আমরা যে ধরনর আমরা শ্রম দিরাম, আপনারার ভিউয়ার্স হিসাবে আমরা, আপনারা যে কাজ কররা, আসলে সম্পূর্ণ ক্রেডিট আপনারার। আর আপনারার কারণে আমরা ই ধরনর জিনিসও আমরা বা ই ধরনর স্টেপ বা ই ধরনর কাজকর্মর মাঝে আমরা আছি। তো আসলে আমরার কথাবার্তার মাঝে ইতিমধ্যে সুমন ভাই, আমিনুল ভাই কইছইন, কথাবার্তার মাঝে কুনু ধরনর ভুল ভ্রান্তি অইয়া থাকে তাইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর ইতিমধ্যে আমরা লাইভ থাকি বিদায় নিমু। আর যদিও আমরার সারোয়ার ভাই আসলে একটু বাদে আইছইন, আসলে প্রাউড আর ফিল কররাম যে আজকে সারোয়ার ভাই, আমিনুল ভাই সহ যারা আমরার লগে আইছইন। আসলে মূলত আমি হল থাকি আইছি, প্রায় লন্ডন থাকি প্রায় 250, 200-250 কিলো দূরই। ইখান থাকি আমরা আইছি ইখানো দেখা করার লাগিয়া। তো আসলে এলাখান যেন হকলরে যেন পাইমু আসলে মানে বিশ্বাস করার মতন নায়। আলহামদুলিল্লাহ, আপনারা সকলরে ধন্যবাদ। আর হকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম রহমতুল্লাহ। ওয়ালাইকুম আসসালাম, জাজাকাল্লাহ খাইরান। বাংলাদেশর ভাই ভাইয়াইন্তে যারা দেখরা, আপনারা আপসেট অইবা না, ইনশাআল্লাহ দোয়া করবা যাতে সিলেটি অনলাইনর যত অ্যাডমিন ভাইয়াইন অকল আছইন, একদিন যেন আল্লায় অলাখান আমরারে এক করইন, দুনিয়াত যদি করইন না, আল্লায় যেন আমরারে জান্নাতো করইন। জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম।